މި މިނިސްޓްރީގެ ދަތުރުފަތުރުގެ ހިދުމަތްތަކަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު 24 ގަޑިއިރު އާއްމުންނަށް އޮންލައިން ޕޯޓަލް މެދުވެރިކޮށް ވަނީ ހުޅުވާލެވިފަ. މިހާރު ބޭނުންކުރަމުންދާ ސިސްޓަމަށްވުރެ ލުއިފަސޭހަ އަދި ޒަމާނީ ފުލް ޑިޖިޓަލް ސިސްޓަމެއް ވަންގަވް މެދުވެރިކޮށް ގާއިމް ކުރުމުގެ މަސައްކަތް މި ވުޒާރާއިން މިހާރު ކުރަމުންދާ ވާހަކަ ދަންނަވަން. އަދި ވަންގަވް ޓްރާންސްޕޯޓުގެ ހިދުމަތްތައް ބަދަލުވުމުން ރައްޔިތުންނަށް ކުރިމަތިވާ ދަތިތައް އިރާދަކުރެއްވިޔާ ފިލާގެން ގޮސް ދާއިމީ ހައްލެއް ލިބިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިނިސްޓަރު އެ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުންނަށް އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެއްވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 30 މިނެޓު. އިތުރު ސުވާލު ކުރެއްވުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 2 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ ރައީސް. މިހާރު މިއޮތީ ބޭރު މަގު ފުޅާ ކުރެވިއްޖެ. އެކަމަކު އޮޑިފަހަރަށް ދަތިވާ ކަމުގެ އުނދަގޫ، މިކަމުގެ ޝަކުވާ ރަށްރަށުން މާލެ އަންނަ ނާލު ބޯޓު ފަހަރު މިދަނީ ކުރަމުން. މީގެ ނޭދެވޭ އަސަރު މުލަށްވެސް ފޯރާނެ ކަމަށް ބެލެވޭ. މިކަމަށް މިހާތަނަށް އައިރު އެއްވެސް ބަދަލެއް އައިތަނެއް ނުފެނޭ. މިކަމާ މެދު ކުރެވެނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ ދެން ކަނޑު ދަތުރުފަތުރަށް ބަރޯސާވާ ރާއްޖެ ކަހަލަ ގައުމެއްގަ މަގު ފުޅާކޮށް މި ހަދާއިރުގަ އޭގެ ރެޝަނަލްއަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އޮންލައިން ހިދުމަތްތަކާ ބެހޭ ސުވާލުތަކެއް ކުރަންވެގެން، މި ސުވާލެއް ކުރަން އަޅުގަނޑަށް މި ދައުވަތު އިއްޒަތްތެރި މެމްބަރު ދީފަ އޮތީ. އެހެން ނަމަވެސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ފުޅާ ކުރަން ޖެހިއްޖެ މަގެއް ފުޅާ ކުރަމުން މި ގެންދަނީ. މިފަދަ އެތައް އުނދަގުލެއް ދަތިތަކެއް ކުރިމަތިވެ، މި އެމްޑީޕީ ސަރުކާރު އައިސް ދާއިރުގަ މިއިން ކަމެއް ހައްލެއް ނުވޭ. ދެން އަޅުގަނޑުމެން މިގެންދަނީ އެފަދަ ކަންތައްތައް ކުރަމުން. ދެން ހަމަ އިއްޒަތްތެރި މެމްބަރު މިހާރުވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު މި ދަންނަވާ އެއްޗެއް ވިސްނިވަޑައިގަންނަވާހެން އެބަ. މަގު ފުޅާވީމަ އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ ލުއިތަކެއް ލިބިގެން މިދަނީ. ވިޔަފާރިވެރިންނަށް، ދަތުރުފަތުރަށް، ހިނގާބިނގާ އުޅޭ މީހުންނަށް، ވެހިކަލް ދުއްވުމަށް. އިއްޒަތްތެރި މެމްބަރުން ސުވާލު ކުރައްވާއިރު، މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލުތަކަށް ވަޑައިގަންނަވާ ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި އެނގިލައްވާނެ ފަދައިން ގަލްފް ހަނގުރާމަ ދިގުލާ ދިޔުމާ ގުޅިގެން މި ރާއްޖޭގެ އިޤްތިޞާދަކީ ޓޫރިޒަމަށް ބަރޯސާވެފައި އިޤްތިޞާދެއް. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ލުއިކުރުމަށްޓަކާ މަނިކުފާނު ކޮށްދެއްވީ ކޮން ކަމެއްތޯއޭ؟ އަދި އެނގިލައްވާނެ މި ވަރަށް ގިނަ ކުދި މެދުފަންތީގެ ވިޔަފާރިތައް، ހާއްސަކޮށް ގެސްޓް ހައުސް ވިޔަފާރިތަކަށް މިދަނީ ވަރަށް ބޮޑެތި ގެއްލުންތައް. މިކަމަށް ހައްލެއް ހޯދަދިނުމަށްޓަކާ މަނިކުފާނު ކޮން ކަމެއްތޯ ކޮށްދެއްވީ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރު، މި ސުވާލަށް އިއްޒަތްތެރި ވަޒީރަށް ޖަވާބު ދޭން ފެނިވަޑައިގަންނަވާ ނަމަ، ޖަވާބު ދެއްވުން އެދުން. މި ސުވާލަކީ މިއަދުގެ ސުވާލާ ގުޅުމެއް ހުރި ކަމެއް ނޫން. އިއްޒަތްތެރި ރައީސް، މީގެން ސުވާލަކަށް ޖަވާބު ނުދިނަސް ދެން މިބޭފުޅުންނާ ގުޅިފަހުރި ބައެއް މީޑިއާތަކުން އަޅުގަނޑު ޖަވާބެއް ނުދިނޭ. އެހެންވީމަ އަޅުގަނޑު ޖަވާބެއް އަރުވާނަން. އިއްޒަތްތެރި މެމްބަރު، މި ގަލްފް ހަނގުރާމަޔަކީ މުޅި ދުނިޔެއަށް އޭގެ އަސަރު ކޮށްފަ ކުރަމުންދާ ހަނގުރާމައެއް. ދެން ހަނގުރާމަ ހުއްޓާލި ވާހަކަ އިވޭ، ހަނގުރާމަ ހުއްޓާ ނުލާ ކުރިއަށް ގެންދާ ވާހަކަ އިވޭ، ހުއްޓާލާނެ ދުވަހެއް ނޭނގޭ ކަމަށް ބުނެ އުޅޭ، މިކަހަލަ ގޮތަކަށް ހަނގުރާމަ މި ދަނީ. އެހެންވީމަ އެއީ ވަކި ގޮތެއް ކިޔަން ނޭނގޭ ހަނގުރާމައެއް. މީގަ މުހިންމީ އަޅުގަނޑު ޕާސަނަލީ ކުރާ ކަމެއް ނޫން. މީގަ މުހިންމީ ސަރުކާރުން، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިންނާ ރާއްޖޭގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ދިރިތިބީން ހަމަ ނޭވާ ލައިގެން ބަނޑުފުރާނަ މުއްތިކޮށްގެން ދިވެހިރާއްޖެ ބަނޑަށް ނުޖެހި، ދިވެހިރާއްޖެ ނުދަރާ، މިހެން އޮވެގެން ކުރިއަށްދާނެ ރާސްތާ ޕްލޭނެއް އެކުލަވާލާ އެގޮތަށް ތަންފީޒު ކުރަމުން ދިޔުން. އިރާދަކުރެއްވިޔާ ވަރަށް ޙިކްމަތްތެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރު. 2018 އިން 2023އަށް މި އެމްޑީޕީ ވެރިކަމު ކުރަމުން ދިޔައިރު، އެއްވެސް އުސޫލެއް ނެތި ގަރާޖް ސިޓީގެ މައްސަލަ ހައްލު ނުކޮށް، ގިނަ އަދަދެއްގެ އުޅަނދުތައް ގަވާއިދާ ހިލާފަށް ރަޖިސްޓްރީ ކުރުމުގެ ފުރުސަތު މިނިސްޓްރީގެ ތެރެއިން ފަހިވެފަ އޮތީ ކޮންބައެއްގެ ނުފޫޒެއްގެ ސަބަބުންތޯ؟ އަދި އެ މައްސަލަ މި ސަރުކާރުން ތަހުގީގު ކުރާނެތޯ؟ އަދި ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން މި ސަރުކާރު އައިފަހުން މި އުސޫލު ވަރަށް ރަނގަޅަށް ދަމަހައްޓާކަން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. މިއަދުގެ އެ ސުވާލަކީ ވެސް މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލެއް. އެހެންނަމަވެސް މިނިސްޓަރު ފެނިވަޑައިގަންނަވާ ޖަވާބު ދެއްވުމަށް އެދެން. އާދެ، އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގަ މި ޖުމްލަކޮށް ތި ވިދާޅުވި މައްސަލަ އަޅުގަނޑަށް ހީވަނީ މިހާތަނަށް ގެނެސްހުރި އޮޑިޓް ރިޕޯޓްތަކާ މިފަދަ ޑޮކިއުމަންޓްތަކުގަ ހުރިކަމަށްވާނަމަ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ޔަގީންކަން ދެން އެފަދަ މައްސަލަތައް ހަމަ އެ ބަލަންޖެހޭ އުސޫލުން އަޅުގަނޑުމެން ބަލާނެކަން. އިނގޭތޯ؟ ކުރިއަށް ދިޔުމުގަ ވަރަށް މި ވަށާޖެހޭ ހައްލެއް އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން އެބަ ގެންނަން. އަދި މިހާތަނަށް އެ އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވި ވާހަކަފުޅު ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މިހާތަނަށް ކުރެވުނު ކަންތައްތަކުގެ އަލީގަވެސް މިސާލަކަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީ، އިކޮނޮމިކް މިނިސްޓްރީގެ ތެރެއަށް ގެނައުމުގެ ކުރިން ވަކިން މިނިސްޓްރީ ހުރިއިރުގަވެސް ވަރަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް މިނިސްޓަރ އޭރުގަވެސް ކުރައްވާފަ އަދި ޕްލޭނެއް މިކަމުގެ އެކުލަވާލާފަ އޮތީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިސާބު ކިތާބު ދައްކާ ގޮތުން ހަމަ ވެހިކަލް ކޮންޖެޝަން ހާއްސަ ގޮތެއްގަ މާލެ ތެރޭގަ މިއޮތް ތޮއްޖެހުމުގެ މައްސަލައަށް ކުޑަނަމަވެސް އިމްޕެކްޓެއް އައިސް އެބައޮތް. ދެން މީގަ ވިސްނަން މިޖެހެނީ މާލެ ތެރޭގަ ހިނގާ ބިނގާ އުޅުމާ އަދި މާލޭގަ ގްރޭޓާ މާލޭ އޭރިއާގަ މިއުޅޭ ރައްޔިތުންނަށް އެންމެ އެކަށީގެންވާ ގޮތަކީ ކޮބައިކަމާ އެގޮތަށް ކުރިއަށް ދިޔުމުގަ. އިނގޭތޯ؟ އެހެންވީމަ، ޝުކުރު ދަންނަވަން ތިކަން ފާހަގަކުރެއްވީތީ. ވަރަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް ހަމަ ކުރީގެ މިނިސްޓްރީ، މާނަޔަކީ މި ސަރުކާރުގެ ދެ މިނިސްޓްރީ އެއްކޮށްލުމުގެ ކުރިން ވެސް އެބަހުއްޓޭ ކޮށްފަ. އަދި އޭގެ އިތުރަށް އޭގެ ކުރިން އަޅުގަނޑުމެންނަށް ވާރުތަވި މައްސަލަތަކުގެ ތެރޭގަ ހަމަ މި އޯޑިޓަށް ކޮލިފައިވާ ނުވަތަ މި މައްސަލަތަކެއް ހުރި ކަންތައްތައް ހުރިކަމަށްވަންޏާ އެކަންތައްތަކަށް އެކަށީގެންވާ އެ އޮންނަ މަގުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހިނގާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، އެމްޑީޕީގެ ފުރަތަމަ ވެރިކަމުގަ ރައީސް ނަޝީދު އިސްވެ ހުންނަވައިގެން، މި އޭރުގެ ދައުލަތުގެ އެންމެ ފައިދާވާ ތިން ކުންފުނީގެ ތެރެއިން އެއް ކުންފުނި މި ނުއަގު ކުއްޔަށްދީ އަނެއް ދެ ކުންފުނީގެ ހިއްސާ ވަނީ ވިއްކާލާފަ. މީގެ ސަބަބުން ދައުލަތަށް ލިބިފައިވާ ގެއްލުން އެއްވެސް ވަރަކަށް އަންދާޒާ ކުރެވިފައިވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލުތަކަށް އަޅުގަނޑު ހަމަ އެދެން ދާން. އަޅުގަނޑު ވަޒީރަށް ފުރުސަތު އަރުވަން، ވަޒީރު ބޭނުންފުޅިއްޔާ ކުރިއަށް ގެންދަވަން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަމަ ސުވާލާ އެހާ ބޮޑަށް ގުޅުން އޮތްކަމެއް ނޫން. އެހެން ނަމަވެސް މި އެހެން އަންނަ ބޮޑެތި ބަދަލުތަކުން ވަރަށް ބޮޑެތި ގެއްލުން މި ލިބެނީ. އިނގޭތޯ؟ މި މިސާލަކަށް ސަރުކާރުގެ ދައުލަތުގެ ކުންފުނިތައް ބޭރުގެ ފަރާތްތަކަށް ވިއްކާލުން، އިއާދަ ނުކުރެވެނި ގެއްލުން މި ލިބެނީ. އެގޮތަށް ހަމަ ހަނދުމަފުޅު ހުންނާނެ އޭރުގަ 10 ރުފިޔާޔާ މި 15 ރުފިޔާ ދޭތެރޭގަ އެޅުވި ނޫންތޯ ޑޮލަރު ބޭންޑެއް. އޭގެން ސަލާމަތްނުވެގެން އަދިވެސް މިއުޅެނީ. އެފަދަ އެތައް ކަންތައްތަކެއް ހަމަ މި ވެގެން ގޮއްސަ އެބަހުރި. އަޅުގަނޑު ހަމަ ތިވާހަކަ މި ތިހެން ސުވާލު ކުރެއްވީމަ މި ދަންނަވަން މި އަޅުގަނޑުމެންގެ ކުރީ ސަރުކާރުގަވެސް، މި ޕާޓީގެ ކުރީ ސަރުކާރުގަވެސް އަދި މިހާރުވެސް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ރާއްޖޭގެ ހަމަ ދިވެހި ކުންފުނިތައް ބާރުވެރިކޮށް، ދިވެހި ކުންފުނިތަކުގެ ގޮތުގަ އެ ކުންފުނިތައް ކުރިއަރާ ދިޔުން. އިނގޭތޯ؟ އެއީ މި އަޅުގަނޑުމެންނަށް އެންމެ ފައިދާ ހުރި ގޮތަކަށް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ކުދި ވިޔަފާރިތަކަށް ދޭންޖެހޭ އެތައް މިލިއަން ރުފިޔާއެއް ގިނަ ދުވަސްތަކެއް ވަންދެން ނުދީ ހިފެހެއްޓުމުގެ ސަބަބުން އެތައް ކުދި ވިޔަފާރިތަކެއް ދަނީ ބަނގުރޫޓުވަމުން. އެހެންވީމަ، މިކަމާ ގުޅިގެން ޒިންމާވާން ޖެހޭ ފަރާތްތަކަށް ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅަން ގަސްތުކުރޭތޯ؟ އެއީ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ވަޒީރު މި ސުވާލަށްވެސް އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިގަންނަވާ ޖަވާބު ދެއްވުމަށް އެދެން. އާދެ، މި ޝުކުރިއްޔާ. މި އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަކީ ހަމަ ދޭތެރެ ދޭތެރެއިން އަޅުގަނޑުމެންގެ ގަވަރމަންޓް ސްޕޯކްސް ޕާސަން ވެސް ޖަވާބު އަރުވާ ދެއްވާ މި ސުވާލެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސް ކޮންފަރެންސްތަކުގައި ވެސް ވަރަށް ގިނައިން ވިދާޅުވާ ވާހަކަފުޅެއް. މި އެ ގޮތަށް ވިދާޅުވާއިރު ރައީސް ވެސް އަދި ގަވަރމަންޓް ސްޕޯކްސް ޕާސަން ވެސް އެ ސްޓެޓިސްޓިކްސްއާ އެއްކޮށް ވިދާޅުވާތީ، މަޖިލީހުގެ ތަޅުމުގަ އަޅުގަނޑު ޖަވާބު ދޭއިރުގަ އެ ސްޓެޓިސްޓިކްސް ހަމަ އެގޮތަށް ދެންނެވުން މުހިއްމު ކަމަށް ވާނެ. އިނގޭތޯ، އަޅުގަނޑު މިއަދު ކުރެވިފައި ސުވާލުގެ ޖަވާބަށް އަޅުގަނޑު އެ ހިސާބު ކިތާބު ހިފައިގެނެއް ނޫން އައީކީ. މިއަދު ކުރެވިފަ އޮތީ މުޅިން އެހެން ސުވާލެއް. އެހެން ނަމަވެސް، މި ހަމަ އަޑުއިވެމުންދާ ހަގީގަތެއް މި ރާއްޖެ ބަނގުރޫޓުވެފަ އޮތީ. އަޅުގަނޑުމެންނަށް ސަރުކާރު އައިއިރުގަ ބަނގުރޫޓު ވުމަށް ހަމަ މި އަދުތޯ މާދަންތޯ މިހެން އޮތް ހާލަތެއްގައި، ފައިސާ ޗާޕް ކުރުމާ އަދި މި ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް ރާއްޖޭގެ ދަރަނީގެ ކަންތައް ގޮސް އޮތީ. އެ ހާލަތުން އިރާދަ ކުރެއްވިއްޔާ އަރައިގަނެ މިހާރު ގައުމުގެ އިޤްތިޞާދާ ދޭތެރޭގެ އިތުބާރު ގާއިމް ކުރެވި، ރޭޓިން، ރާއްޖޭގެ ފައިނޭންޝަލް މާކެޓް، ފައިނޭންޝަލް ރޭޓިން އިތުރަށް އިމްޕްރޫވްވެ އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް މިދަނީ. އެވަރަށް އަޅުގަނޑު މިއަދުގެ ޖަވާބު ކުރުކޮށްލާނަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކަނޑޫތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި އާރްޓީއެލް އަށް މި ދިމާވާ ޓެކްނިކަލް މައްސަލަ ހައްލުވެ، ރައްޔިތުންނަށް މި އާރްޓީއެލް ކުރިއެކޭ އެއްގޮތަށް ހިދުމަތް ލިބެން ފަށާނީ ކޮން ދުވަހަކުންތޯ؟ އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާރްޓީއެލްގެ ސުވާލު އަންނާނެ ކަމަށް އަޅުގަނޑު އިންތިޒާރު ވެސް ކުރިން. އިނގޭތޯ، އާރްޓީއެލްގެ މި މައުލޫމާތު އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސް ކޮންފަރެންސްގަ ވިދާޅުވެފަ ވާ ފަދައިން ޖުމްލަ މި ފަސް އަތޮޅު ބާކީ އޮތީ އާރްޓީއެލްގެ ހިދުމަތް ނުދެވި. މިވަގުތު 15 އަތޮޅެއްގަ އާރްޓީއެލްގެ ހިދުމަތް އެބަ ދެވޭ. ޖުމްލަ 35 ސްޕީޑް ބޯޓް އޮޕަރޭޝަނަލް ކުރެވި 15 އަތޮޅުގެ ހިދުމަތް ދެމުން މިވަގުތު ދަނީ. ދެން މީގެ ތެރޭގަ ބާކީ އޮތް ފަސް އަތޮޅާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ، 2027 ވަނަ އަހަރުގެ ޖެނުއަރީ މަސް ނިމުމުގެ ކުރިން މުޅި ރާއްޖެ އެއްކޮށް އާރްޓީއެލް ނެޓްވޯކުން ގުޅާލެވޭނެ. އެއީ އަޅުގަނޑުމެންގެ ރައީސްގެ އަމާޒަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އާރްޓީއެލް ސުވާލުގެ ސުވާލަކީ މިހާރަކަށް އައިސް ފެރީތައް ކެންސަލްވުމަށް ހައްލަކީ ކޮބައިތޯ؟ އެހެން އެ ސުވާލު އަޅުގަނޑު ތަކުރާރު ކޮށްލީ ދެވަނަ ފަހަރު. ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމެއް ވަޒީރު ތި ވިދާޅުވަނީ ރަނގަޅުކަމަށް، އާމްދަނީ ލިބިއްޖެ، އިތުރުވޭ، ދަރަންޏެއް ނެތޭ، މިހާރު ހުރިހާ ކަމެއް ރަނގަޅޭ. އެހެން ނަމަވެސް މުދަލުގެ އަގު އިންތިހާއަށް ބޮޑުވަމުން ދާތީ މިކަމުގަ ވަޒީރުގެ ވިސްނުންފުޅަކީ ކޮބައިތޯ؟ ކޮތަޅަށް އެ ނަގާ 2 ރުފިޔާ ކަނޑާލައިފިޔާ ރާއްޖޭގެ އިޤްތިޞާދަށް ކިހާވަރެއްގެ އަސަރެއް ކުރާނެތޯ؟ ދެން ވަޒީރުގެ ބޮޑު ސުވާލު، ޑޮލަރު އަދިވެސް ލިބެނީ 20އަށް، ޑޮލަރު އަގު ހެޔޮވާނީ ކޮން ދުވަހަކުންތޯ؟ އަޅުގަނޑު އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އެކަމަކު މިއަދު އެ ކުރެއްވި ސުވާލަކީ، މިއަދުގެ ސުވާލަށް ގުޅުން ހުރި ސުވާލެއް ނޫން. އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިގަންނަވާ ނަމަ ޖަވާބު ދެއްވުން އެދެން. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލަން އުޅެނީ. މި ކޮތަޅުގެ ކަންތަކުގަ އަޅުގަނޑު ހަނދާންވޭ 19 ވަނަ މަޖިލީހުގަ ނޫންތޯ، އަޅުގަނޑުމެން ތިބި މަޖިލީހުގަ މި އިއްޒަތްތެރި މެމްބަރުމެން އެކަން ކުރެއްވި، އެހެން ނޫންތޯ؟ އެ ކުރެއްވި. ދެން އޭގެ ޖަވާބު ހަމަ އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް ސާފުވާނެ. ދެން ތި ވިދާޅުވި ވާހަކަފުޅުތަކުގެ ތެރޭގަ މިއަދުގެ ކުރެއްވި ސުވާލުތަކުގެ ތެރެއިން އާރްޓީއެލްގެ ޖަވާބު އަޅުގަނޑު މި ދިނީ. އާރްޓީއެލްގެ ހިދުމަތް އިރާދަކުރެއްވިއްޔާ 2027 ޖެނުއަރީ މަސް ނިމުމުގެ ކުރިން ބާކީ އޮތް ފަސް އަތޮޅާ އެއްކޮށް މި ހިދުމަތް ފެށުމެއް މިއޮތީ. އިނގޭތޯ؟ ދެން މި ޑޮލަރުގެ މައުލޫމާތު ބޭންކް އޮފް މޯލްޑިވްސުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ ވަރަށް ތަފްސީލްކޮށް ހަމަ ހަފްތާއަކު އެކި ފޯރަމްތަކުގަ އެމަނިކުފާނު އެ ގެންދަވަނީ ޖަވާބު ދެއްވަމުން. އަދި ސެންޓްރަލް ބޭންކުން ވެސް މިއާ ބެހޭ މައުލޫމާތުތައް ދެމުން އެ ގެންދަވަނީ. ދެން މި އިއްޒަތްތެރި ރައީސް ހަމަ މި އަޅުގަނޑު އަނެއްކާވެސް ފާހަގަކޮށްލަން ބޭނުން. މި ހުރިހާ ކަމެއް މި އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ވަރަށް މާފާ އެއްކޮށް ދަންނަވަން، ތިބޭފުޅުން ހަމަ މި ތިއްބެވި މަޖިލީހެއްގެ ތެރޭގަ ހިނގާ ދިޔަ ކަމެއްގެ ވާހަކަ މި މަޖިލީހުން ނުވަތަ މި ސަރުކާރާ ދޭތެރޭގަ ތިހެން އެއްސެވާއިރު ހަމަ ރީއްޗަށް އެނގިވަޑައިގަންނަވާނެ އެއީ ކުރީ ސަރުކާރުންކަން އެކަން ފާސްވެގެން ދިޔައީ. ޑޮލަރުގެ މައްސަލާގެ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މި ދެންނެވީ މި ގާނޫނު ސަސްޕެންޑް ކުރީ ވެސް މިދިޔަ 19 ވަނަ މަޖިލީހުން ގާނޫނު ސަސްޕެންޑް ކޮށްގެން ޑޮލަރު ފައިސާ ޗާޕް ކުރަމުން ގެންދިޔައީ. އެހެންވީމަ އޭގެ ނަތީޖާ މިއަދު ބައްދަލު ކުރާނެކަން އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކީ. ދެން އޭގެ ކުރިން އެމްޑީޕީން އައި ސަރުކާރުން، ރައީސް ނަޝީދުގެ ސަރުކާރުން 10 ރުފިޔާއާ 15 ރުފިޔާއާ ދޭތެރޭގަ ބޭންޑެއް އެޅި ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިހެން އެ މައްސަލަ އަދިވެސް އޭގެ ސަބަބުން ރައްޔިތުންނަށް ސަލާމަތް ނުވެގެން މިއުޅެނީ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ތަކުރާރު ކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު އެދެން އެނގޭތޯ މި އިއްޒަތްތެރި މަޖިލީހުގަ އިއްޒަތްތެރި މެމްބަރުން އަޅުގަނޑު މި ކިޔަނީ އިއްޒަތްތެރި މެމްބަރުން ތަންކޮޅެއް މަޑުމައިތިރިކަމާއެކީގަ ސުވާލު ކުރައްވާއިރުގަ ތިއްބެވުން އެދެން. ތިބޭފުޅުންނަކީ ކިޔަވައިގެން ތިބި ވަރަށް އިލްމީ ބޭފުޅުން. އެހެންވީމަ، މި މަޖިލީހުގެ ގަވާއިދުތަކަށް އިޙްތިރާމް ކުރުމަށް އެދެން. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމަކީ ގާނޫނުން ކައުންސިލްތަކުގެ މައްޗަށް ލާޒިމްކޮށްފައި ކަމެއް. ރައީސް މުއިއްޒުގެ މޭޔަރުކަމުގަ ތަކުރާރުކޮށް އެމްޑީޕީ ވެރިކަމުގަ މި ސަރަހައްދުގަ ދުއްވާ ވެހިކަލްތަކުގެ އަދަދު ދޭށޭ މާލެ ސިޓީ ކައުންސިލަށް ބުނެ ބުނެ ނުދިން. އޭގެ ސަބަބުން މުޅި މާލެ ތޮއްޖެހިގެން މިއުޅެނީ، އާއްމު ދަތުރުފަތުރަށް ނުލާހިކު ބޮޑު އުނދަގުލެއް ދިމާވެގެން މިއުޅެނީ. 2018ން 23އަށް މި ސަރަހައްދަށް ރަޖިސްޓްރީ ކުރެވިފަ ހުރީ ކިހާ ވެހިކަލްއެއްތޯ ވަޒީރަށް ވިދާޅުވެދެވިދާނެތޯ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު ތި ކުރެއްވީ ވަރަށް ހިސާބާ ގުޅުން ހުރި ސުވާލެއް ދެއްތޯ؟ މި އަޅުގަނޑު އެހެންވެ ބަލާލަން ވަގުތުކޮޅެއް ދެއްވާ، މި ސަރަހައްދަށް ސީދާ ކިހާ ވެހިކަލްއެއްތޯ ރަޖިސްޓާ ކޮށްފަ ހުރީ. އެހެން ނަމަވެސް ތި ވިދާޅުވީ ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެން މިހާރު ސަރުކާރު ތެރޭ ކުރަމުން މިގެންދާ މަސައްކަތަކީ މާލެ ތެރޭގަ މި ރައްޔިތުންގެ ކަންބޮޑުވުން އެބަހުރި މި ޕާކިންގެ މައްސަލައިގަ އަދި ދުއްވާ އެއްޗިހި ގިނަވުމުގެ މައްސަލަޔާ ދެން މިހެން ގޮސް ތަފާތު އެތައް މައްސަލަތަކެއް. އެނގިވަޑައިގަންނަވާނެ މާލޭ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެއް ވައުދު އެއީ މާލޭގެ މަގުތައް ތަރައްގީ ކުރުން ޒަމާނީ ފެންވަރަށް. ޗައިނާގެ އެހީތެރިކަމާ އެއްކޮށް މުޅި މާލޭގެ ހުރިހާ މަގުތަކެއް ތަރައްގީވެގެން އަންނައިރު ވަރަށް ބޮޑެތި ހައްލުތަކެއް މިކަމަށް ލިބިގެން ދާނެ ކަމަށް މި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ އުއްމީދު މި ކުރެވެނީ، ޔަގީން ވަމުން މިދަނީ. މިއާ އެއްކޮށް މިހާރު މި އަޅުގަނޑުމެން ދެ މިނިސްޓްރީ އެއްކޮށްލުމަށް ފަހު، އެއީ ޓްރާންސްޕޯޓާ އިކޮނޮމިކް މިނިސްޓްރީއާ އެއްކޮށްލުމަށް ފަހު، ދެކެވިގެން ދިޔަ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެންނާ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ތެރޭގަ މަޝްވަރާ ކުރެވިގެން ދިޔައިރުގަ މީގެ ވަށާޖެހޭ ހައްލެއް ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުން މިގެންދަނީ. މީގެ ތެރޭގަ ޕާކިންގެ މައްސަލަ، ޕާކިންގެ މައްސަލަޔާ ގުޅިފަހުރި ޓްރެފިކްގެ މައްސަލަ، މިފަދަ އެތައް ކަމެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި ޕަބްލިކް ވޯކްސް އަދި ތިމާވެއްޓާ ބެހޭ ވުޒާރާއާ އަދި މިކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކަކާ އެއްކޮށް ވަރަށް ބާރަށް އެބަ ގެންދަން އިރާދަކުރެއްވިއްޔާ. ދެން މި މާލޭ ސަރަހައްދަށް ރެޖިސްޓާ ވެފަ ހުރި ވެހިކަލްތަކަށް ދެން އަޅުގަނޑަށް ލިބުނު މައުލޫމާތަށް ބަލާއިރުގަ 2000 ސައިކަލްގެ އަދަދު އެބައުޅޭ 2026 ވަނަ އަހަރު، މި އަހަރު 5965. މި 2025 ވަނަ އަހަރު އެބައުޅޭ 11,338. 2026 ވަނަ އަހަރު 11,622. ދެން ކުއްލިއަކަށް ވިދާޅުވީމަ އަޅުގަނޑަށް ދެންމެ މިކޮޅުން ސެކްރެޓޭރިއޭޓުން، އަޅުގަނޑުމެންގެ ސެކްރެޓޭރިއޭޓުން ދިން ފިގާސްތައް އަޅުގަނޑު މި ދަންނަވާލީ. އިތުރަށް ޔަގީން ކޮށްލާ އަދި އިއްޒަތްތެރި މެމްބަރަށް އަރުވާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ މި މަޖިލީހުން ގޮވާލާ ކޮންމެ ގޮވާލުމަކަށް ވަޒީރު ދެއްވާ ފުރިހަމަ އިޖާބައަށްޓަކާ އަޅުގަނޑު ވަޒީރަށް ޝުކުރު އަދާކުރަން. ނިމިދިޔަ އެމްޑީޕީގެ ވެރިކަމުގަ ދައުލަތުގެ ދަރަނި ވަނީ 120 ބިލިއަން ރުފިޔާއަށް ވުރެ މަތިވެފަ. 19 ވަނަ މަޖިލީހުގަ މިނިސްޓަރ ވެސް ހިމެނިވަޑައިގަންނަވާހެން ދެކޮޅަށް ވަރަށް ބޮޑަށް އަޑުއުފުލަމުން ގެންދަވަނިކޮށްވެސް، އޭރު ސަރުކާރު ހިންގި ޕާޓީ، މިއަދު އިދިކޮޅު އެމްޑީޕީ، އޭރު އޮތް ސުޕަ މެޖޯރިޓީ ބޭނުންކުރައްވާ ގާނޫނު އަސާސީގެ މާއްދާތައް ސަސްޕެންޑުކޮށް، އެތައް ބިލިއަން ރުފިޔާ ފައިސާ ވަނީ ޕްރިންޓުކޮށްފަ. މިކަމުގެ ސަބަބުން މިއަދުގެ އިޤްތިޞާދަށް ކުރަމުންދާ އަސަރާ އަދި މުސްތަޤްބަލުގަ ކޮށްފާނެ އަސަރު ވިދާޅުވެދެއްވަފާނެތޯ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. މިއަދުގެ ސުވާލަށް ވެސް އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިގަންނަވާ ނަމަ ޖަވާބު ދެއްވުން އެދެން. އާދެ، އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ހަމަ ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ ޕާޓީން އިދިކޮޅުގަ ނުވަތަ ވާދަވެރި ޕާޓީގެ ގޮތުގަ އޮތްއިރުގަ ވެސް މި އެކި ޕްލެޓްފޯމްތަކުގަ ވަރަށް ބޮޑަށް އަޑު އިއްވަމުން ގެންދިޔައިން ފައިސާ ޗާޕް ކުރުމުން މި ހާލަތު ދިވެހިރާއްޖެއާ ބައްދަލު ކުރާނެ ކަމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައީ ފަންނީ ވަރަށް ގިނަ ބޭފުޅުންނާ އެއްކޮށް، މިކަމުގެ ފަންނީ، އެއީ މާލީ ދާއިރާގެ އަދި އިޤްތިޞާދީ ދާއިރާގެ ބޭފުޅުންނާ އެއްކޮށް ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ގެންދިޔައީ. އަދި މި ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް ކުރަމުން ގެންދިޔަ މަސައްކަތުގެ އަލީގަ މަޖިލީހުގެ ކޮމިޓީތަކުގަޔާ އަދި މަޖިލީހުގަ ކުރެވުނު ދިރާސާތަކުން ވެސް ޚުދު އެބޭފުޅުންގެ ބޭފުޅުން ވެސް އޭރުގަ މި އެބޭފުޅުން ފެކްޝަންތަކަކަށް ބެހިފަ އޮތީ. އޭގެ ތެރެއިން މި ޑިމޮކްރެޓިކް ފެކްޝަނުން ވެސް ގަބޫލު ކުރި ގޮތުގަ އޭރު އެބޭފުޅުން ވެސް ހަމަ މި އެމްޑީޕީއަށް ގޮވާލަމުން ދިޔައީ ފައިސާ ޗާޕް ނުކުރާށޭ. އިނގޭތޯ؟ ތީގެ ސަބަބުން ވައްކަން ގިނަވެ، ކޮރަޕްޝަން އިތުރުވެ، މިހެން ނޫންހޭ ތި ދަނީ. ތި އޭރުގެ ސަރުކާރު ނިމުމަކަށް އަންނަން ޖެހުނު އެއް ސަބަބަކީ އެއީ. ހަގީގަތުގަ މިއަދު ރާއްޖޭގެ މި ޑޮލަރުގެ ބާޒާރުގައި ވެސް އަދި މި ރުފިޔާގެ އަގު މިހާ ބޮޑަށް ނިކަމެތިވެގެން ދިޔަ އެންމެ ބޮޑު އެއް ސަބަބަކީ 8000 މިލިއަން ރުފިޔާ ޗާޕްކޮށް ބާޒާރަށް ނެރުން. އަދި ނެރުންއިރުގަ ގާނޫނު ތި ވިދާޅުވި ގޮތަށް ތަޅު އަޅުވާފަ އޮތީ މަޖިލީހުން. ގާނޫނު ތަޅު އެޅުވީމަ މި އެއަށް ވާންޖެހޭ ޒިންމާވެސް ނުވެވޭ ގޮތަށް އެތައް މި ލުއިތަކެއް ސަރުކާރަށް ދީގެން އޭގެ މި ޓްރާންސްޕޭރެންސީ، ކޮމްޕްލީޓް ޓްރާންސްޕޭރެންސީ އެއްކޮށް ގެއްލި، އަދި މި އެއްވެސް ބިރެއް ނެތި އެކަން ކުރަމުން ގެންދިޔަ. އެހެންވީމަ، ވޯލްޑް ބޭންކުން ވެސް އަދި އޭރު ގުޅިފަހުރި ބައިނަލްއަގުވާމީ އެކި އެކި ޖަމިއްޔާ އިދާރާތަކުން ވެސް އެކަން އެގޮތަށް ނުކުރަން ބުނަމުން ދިޔައީ. ހަގީގަތުގަ އެއީ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލެވޭނެ ވަރަކީ އަޅުގަނޑުމެން އެންމެން އެބަ އެއްބަސްވޭ އެކަމާ މިއަދު. އެންމެން އެބަ އެއްބަސްވޭ. އެހެންވީމަ، ދެންވެސް އެކަހަލަ ކަންތައްތައް ނުކުރަން ވޭ އެހެން ނޫންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އެމްޑީޕީގެ ވެރިކަމުގަ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ތެރޭގަ ޑޮމެއިން ވަގަށް ވިއްކުމާ އަދި މިނޫން ވެސް މިކަހަލަ އެތައް ޖަރީމާއެއް ހިންގި ކަމަށް އަޑުތައް އަރާފަ ވޭ. ސުވާލަކީ، މި ސަރުކާރުން މިކަންކަން ބަލާ އިސްލާހު ކުރުމަށް ކޮން މަސައްކަތްތަކެއްތޯ ކުރެވެމުންދާނީ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އާދެ، އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ މި ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތައް އެބަހުރޭ މިނިވަން މުއައްސަސާތައް. ސަރުކާރުން މިނިވަން މުއައްސަސާތަކަށް ނުފޫޒު ނުފޯރުވާ އެ މުއައްސަސާއަކުން ކުރަންޖެހޭ މަސައްކަތް ކުރެވެމުން ދާނީ. އެހެންވީމަ އެފަދަ މުއައްސަސާއެއްގެ ރިޕޯޓެއް މިސާލަކަށް އޯޑިޓް ނުވަތަ މި އޭސީސީ ތެރޭގަ ނުވަތަ ދެންވެސް މިފަދަ ކަންކަން ބަލަން ހުންނަ އިދާރާއަކުން މި ސަރުކާރަށް މިފަދަ މި ތުހުމަތުތަކެއް ހުރި ނުވަތަ މައްސަލަތަކެއް ހުރިކަމަށް ފާހަގަކޮށް، ދައުވާ ކުރަން ނުވަތަ އިންވެސްޓިގޭޓް ކުރަން ހުށަހެޅިއްޖެ ކަމަށް ވަންޏާ އެކަމެއް އޭގެ ޒާތުގަ ހިނގަން ވާނެ. ދެން މަޖްލިސް ތެރޭގަ އެބަ އޮވޭ ހަމަ މިފަދަ މުއައްސަސާތައް ޖަވާބުދާރީ ކުރުމުގެ ބާރު. އެހެންވީމަ މި އަޅުގަނޑު މި ވާހަކަ ހިސާބަށް ކުރުކޮށްލަން ގަސްތު ކުރަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. ސަރުކާރުގެ ސިޔާސަތަކަށް މިވަނީ އޮރެންޖު އަގުބޮޑުވާއިރަށް ސަރުކާރުން އޮރެންޖު ވިއްކަން ފެށުން، ޓެކްސީ ލިބެން ދަތިވާއިރަށް ދައުލަތުން ޓެކްސީގެ ހިދުމަތް ފެށުން، ޕްރޮޖެކްޓްތައް ލަސްވާއިރަށް ސަރުކާރު ކުންފުނިތަކުން އެކަނި ޕްރޮޖެކްޓްތައް ހިންގުން، ޑޮލަރު އަގު މަތިވާއިރަށް ބާޒާރު ހުރިހާ ޑޮލަރެއް ދައުލަތަށް ނެގުން. އަޅުގަނޑުގެ ސުވާލަކީ، ރައްޔިތުންނަށް ދައުލަތުން އާއްމު ވިޔަފާރިއަށް ވަދެ ރައްޔިތުންނާ ވާދަކުރުން މީ ރަނގަޅު ސިޔާސީ، އިޤްތިޞާދީ މޮޑެލެއްތޯ؟ ޑޮލަރުގެ މައްސަލަ ހައްލުކުރަން، ޑޮލަރުގެ އަގު ފްލޯޓް ކުރަން ހުރި ގޮންޖެހުމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ބާޒާރުގެ ތަކެތި އަގު ބޮޑުވާތަން، ޑޮލަރު އަގު މައްޗަށްދާތަން، ޓެކްސީ މައްސަލަ ހައްލު ނުވާތަން. މި ސުވާލަށް ޖަވާބު ދެއްވުން. އަޅުގަނޑު މި ފުރުސަތު އަރުވަން އިއްޒަތްތެރި ވަޒީރަށް، އެ ސުވާލަށް ވެސް އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިގަންނަވާ ނަމަ ޖަވާބުފުޅު ދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދު، ތިހެން ލިބިވަޑައިގަންނަވާ ކޮންމެ ފުރުސަތެއްގަ އިއްޒަތްތެރި މެމްބަރު ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ޑޮލަރުގެ މައްސަލައަށް މި ހާލަތު ކުރިމަތިކުރީ ތިބޭފުޅާ ނިސްބަތްވާ އެމްޑީޕީ. ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މި ޑޮކްޓަރ ޝަމްހީދަށް ފައިސާ ޗާޕްކޮށް ބާޒާރަށް ގާނޫނު ސަސްޕެންޑުކޮށްގެން ނެރުނީމަކަން މިކަން މިހެން ދިމާވީ. އެމްޑީޕީއަށް ފުރުސަތު ލިބުނު ދެފަހަރު ވެސް ރާއްޖޭގެ އިޤްތިޞާދު ފުނޑާލި. އެމްޑީޕީއަށް ވެރިކަން ލިބުނު ދެފަހަރު ވެސް ރާއްޖޭގެ މިނިވަންކަން ކޮމްޕްރޮމައިޒް ކުރި. އެމްޑީޕީއަށް ވެރިކަން ލިބުނު ކޮންމެ ފަހަރަކު ދައުލަތް އެފުށް މިފުށަށް ޖަހަނީ. ފަނޑިޔާރުން ފަހަތުން ދުވަނީ. ފަނޑިޔާރުން ގެޔަށް މި ގޭދޮށަށް މި ޓޭންކަރު ފޮނުވާ ބިރުދައްކާ މި އެތައް ކަމެއް ނޫންތޯ ކުރީ. ބޭންޑް މި ޑޮލަރުގަ 10 ރުފިޔާ 15 ރުފިޔާ ދޭތެރޭ ބޭންޑް އެޅުވީ ތިބޭފުޅުން ޕާޓީން. އަދި އޭގެ ފަހުން ފައިސާ ޗާޕް ނުކުރާށޭ ކިޔާ ކިޔާ ބޭރުގެ އަޅުގަނޑުމެން އެކަންޏެއް ނޫނޭ. ބޭރުގެ އެތައް ފަރާތަކުން އެ ވާހަކަ ދެއްކި އޭރި ރިޕޯޓްތަކުގަ ޕަބްލިޝްކޮށްފަ. ތިހެން ހެދީމަ މިދުވަސް ބައްދަލު ކުރާނެ. އަޅުގަނޑު އަތުގަ އެބަހުރި ހުރިހާ ޑޮކިއުމަންޓެއް އިއްޒަތްތެރި މެމްބަރު މިދިޔަ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ތަކެތީގެ އަގު ބޮޑުވާން ދިމާވި ސަބަބުތައް. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދެއްވާ ކުޑަ ފުރުސަތެއް މި ސުވާލަށް ޖަވާބު ދޭން. އޮރެންޖުގެ އަގު، އާދެ، އާދެ، މި އޮރެންޖުގެ އަގު އަދި އާފަލުގެ އަގު އަދި 36 ބާވަތުގެ ތަކެތީގެ އަގު ބާޒާރުގަ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ދިވެހި ސަރުކާރުން ކުރަންޖެހުނު ކަމެއް ކުރާނެ. އަޅުގަނޑުމެންނެއް ނުދޭނެ ބޭރުގެ ކުންފުންޏަކަށް އޮރެންޖު ގެންނާކަށެއް. އަޅުގަނޑުމެންގެ ވާޖިބެއް އެއީ ދިވެހި ރައްޔިތުން ކައިގެން ބޮއެގެން ތިބިތޯ ބެލުން ޔަގީން ކުރުން. އެއީ ވަލިއްޔުލް އަމްރުގެ މައްޗަށް ލާޒިމްވާ ކަމެއް. އެކަން ކުރާނީ ސަރުކާރުންތޯ، ކޮންބައެއްތޯ، އެއީ ނިންމަންޖެހޭ ކަމެއް. މީ މުސްލިމް އުއްމަތެއް. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބެއް އަޅުގަނޑުމެންގެ ރައްޔިތުން ކައިގެން ބޮއެގެން ތިބިކަން ޔަގީން ކުރުމަކީ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވަން ޖެހޭ ކަމަކީ. އެހެންވީމަ، 26 ބާވަތުގެ މުދާ ކަށަވަރުކޮށް އެސްޓީއޯއިން އެ ގެންނަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ޖަވާބު ދެވިދާނެ އެހެންނަމަވެސް ސުވާލު ކުރެއްވި މެމްބަރު އެ ވަޑައިގަތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. މަނިކުފާނުގެ އަމިއްލަ އަނގައިން މީގެ 2 އަހަރު ކުރިން ވިދާޅުވެފަ އެބަހުރި، މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ކެމްޕޭނުގަ މަޖިލީހުގެ މެޖޯރިޓީ ދީފިއްޔާ ޑޮލަރުގެ އަގު މިހާ ރަސްމީ ރޭޓަށް 2 އަހަރު ތެރޭގަ ތިރިކޮށްލާނަމޭ. އޭ ތިމަންނަމެންނަށް ކުރެވިދާނެ ކަމަކީ. މަނިކުފާނު އެ ވާހަކަ ރައްޔިތުންނަށް އެ ވިދާޅުވީ އެއްވެސް ދިރާސާއެއް ކޮށްފަތޯ؟ ތި ވިދާޅުވަނީ އެމްޑީޕީން މިވެނި ކަމެއް ކުރީ، އެވެނި ކަމެއް ކުރީމައޭ. އެދުވަހު ދިރާސާ ނުކޮށްތޯ ތިބޭފުޅާ އެ ރައްޔިތުންނަށް އެ ދޮގު ވައުދުވީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މި ވަޒީރަށް ފުރުސަތު އަރުވަން. މިއަދުގެ އެ ސުވާލަކީ ވެސް މި ސުވާލަށް ގުޅުންހުރި ސުވާލެއް ނޫން. އެހެންނަމަވެސް އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިގަންނަވާ ނަމަ ޖަވާބު ދެއްވުން އެދެން. އާދެ، އިއްޒަތްތެރި ރައީސް، އެ ސުވާލަށް ވެސް އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ދަންނަވާލިއްޔާ ކަންނޭނގެ ރަނގަޅުވާނެ. އެހެން ނޫނީ އަޅުގަނޑު ޖަވާބެއް ނުދިން ވާހަކަ ވިދާޅުވާނެ. އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވާ ވާހަކަފުޅުގެ އެއްބައި ތަންކޮޅެއް ތި ވިދާޅުވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި، އަޅުގަނޑު މި ވަރަށް ގިނަ ފޯރަމްތަކުގަ މި ވާހަކަ ދެއްކޭ އެބަ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީސް ޕީއެންސީއަށް ލިބުނުކަން އެއީ ދިވެހި ރާއްޖޭގެ ނަސީބު. އެހެން ނޫންނަމަ ރާއްޖެ ބަނގުރޫޓުވެފަ އޮންނާނެ. ރާއްޖެ ބަނގުރޫޓުވެފަ އޮންނާނެ. އެ ވާހަކަ އަޅުގަނޑު އެތައް ފަހަރަކު ދަންނަވަން. ބައްލަވާ، 1.2 ބިލިއަން ޑޮލަރުގެ ދަރަންޏޭ މި ދެއްކީ 2 އަހަރު ތެރޭގަ. ރާއްޖެ ބަނގުރޫޓު ނުވޭ. ރާއްޖެ ބަނގުރޫޓު ނުވޭ. ރާއްޖޭގެ 26 ބާވަތުގެ އަސާސީ މުދާ ރައްކާތެރިކަމާއެކު ގެންގުޅެމުން 164 ބާވަތުގެ އެސެންޝަލް މުދާ ޑެއިލީ ދުވަހުން ދުވަހަށް ބެލެހެއްޓެމުން، ރާއްޖޭގެ ކުންފުނިތައް ދަރާ ވިކިފަ ހުރި ކުންފުނިތައް ކޮޅަށް ޖަހައިގެން ކުރިއަށް ގެންދަމުން، އެތައް ބައިވަރު ކުދި ވިޔަފާރިތަކެއް ދަރަނިވެރިވެފަ އޮއްވާ އެފަރާތްތަކަށް ވެސް ދަތި އުނދަގުލާ އެއްކޮށް ވެސް ފައިސާ ދެމުން. ރާއްޖޭގެ މި ހިސާބަށް އައިމަ ދެއްތޯ ރާއްޖޭގެ ރޭޓިން އިމްޕްރޫވް ވެގެން އެއުޅެނީ. ކެތްތެރިކަމާއެކު މަސައްކަތެއް ކުރެވުނީމަ ނޫންތޯ؟ ފުރަތަމަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހޮވުނު ހިސާބުން އިމްޕީޗް ކުރަން މި ބޭފުޅުން ނުކުތީ. ވަގުތުން އިމްޕީޗް ކުރަން ނުކުތީ. އިތުބާރު ނެތްކަމަށް. މީ ކޮންކަހަލަ ޑިމޮކްރަސީއެއްތޯ؟ މީނުންތޯ ބައްލަވާ، 2 އަހަރާ ބައިގެ ތެރޭގަ ރާއްޖެ އޮތް ހިސާބަށް އިރާދަ ކުރެއްވިޔާ ނުރައްކާތެރި ބައުންޑްރީން ބޭރަށް ނެރެ ރާއްޖެ އޮތީ މި ހަމަޖެހުމުގެ ނޭވާޔަކާ ހަމަޔަށް ގެނެވިފައޭ. އަލްހަމްދު، ހަމްދު ކުރަން އަޅުގަނޑު. ހަމްދު ކުރަން. އަޅުގަނޑުމެން މިއަދު ހަމްދުކޮށް ކުރިއަށްދާންވީ އިކޮނޮމީ ބިލްޑް ކުރުމުގަ ވާދަވެރިން ވެސް މަސައްކަތް ކުރަންވީ ވަގުތު. އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދޭންވީ ވަގުތު. ދިވެހި ރައްޔިތުން އެއްކޮށް ނުކުމެ އިއްޒަތްތެރި ރައީސް މަސައްކަތް ކުރަންވީ ވަގުތު. އަލުން އަނބުރާ ގައުމު ބަނގުރޫޓު ނުވެ މިއޮތީ އައިސް އަޅުގަނޑު ޝުކުރުވެރިވަން ތިބޭފުޅުންނަށް މިހާ ބޮޑު މެޖޯރިޓީއަކާ އެއްކޮށް ޕީއެންސީގެ މި މަޖިލީހަށް މިތާ އޮތީމަ އަޅުގަނޑު ހަމްދު ކުރަން އިނގޭތޯ. އަލްހަމްދުލިއްލާހި. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ނަސީބަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ޓްރާންސްޕޯޓް ރަޖިސްޓްރީ ކުރުމަށް ހުށަހަޅާ އުޅަނދު ވީޑިއޯ ކޯލް މެދުވެރިކޮށް ވެރިފައި ކުރުމުގެ ބަދަލުގަ އީފާސް މެދުވެރިކޮށް ވެރިފައި ކުރުމާ ދޭތެރޭގަ މިނިސްޓަރުގެ ލަފާފުޅަކީ ކޮބައިތޯ؟ އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ވަރަށް ރަނގަޅު ސުވާލެއް ކުރެއްވި. ތިކަން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން، އަޅުގަނޑު ކުރިން ޖަވާބު އަރުވަން މިދެންނެވިހެން މިހާރު ވަންގަވްއާ ހަވާލުކޮށްގެން އަޅުގަނޑުމެންގެ އަމާޒަކީ އޮގަސްޓް މަސް ނިމުމުގެ ކުރިން އިރާދަ ކުރެއްވިއްޔާ ލޭންޑް ޓްރާންސްޕޯޓްގެ ހުރިހާ ހިދުމަތެއް ޑިޖިޓަލައިޒްކޮށް ނިންމުން އެއްކޮށް އިނގޭތޯ. އެ މަސައްކަތް ކުރަމުން އެބަ ދޭ. ދެން އޭގެ ސީދާ ތަފްސީލް މިސާލަކީ އީފާސް މެދުވެރިކޮށްތޯ ނުވަތަ ކިހިނެއްތޯ ހަދާނީ. މިކަމާ ބެހޭ ޖުމްލަ މި ތަސައްވަރެއް އެބައޮތް އަޅުގަނޑުމެން އަތުގަ. ސަރުކާރުން މިކަމާ ގުޅުންހުރި ހުރިހާ ވުޒާރާއެއްގެ އެންޑޯސްމަންޓް ލިބޭ ހިސާބުން އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ސުވާލަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވީ. މިނިސްޓަރަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެޖެންޑާ ނަންބަރު 7، 7.01، ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތީން ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމަށް ބޭފުޅަކު އައްޔަނު ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް އަބްދުއްރަހީމް އަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ބާގައިވާ ގޮތުގެ މަތީން، ހުޅުމާލެ ފްލެޓް ނަންބަރު C1-2B، އަލްފާޟިލް ޙަސަން ޒަރީރު، ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމުން އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން، އެ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތީން އާއްމުކޮށް އިއުލާނު ކުރުމުން އެކަމަށް އިޖާބަ ދެއްވި ބޭފުޅުންގެ ތެރެއިން، އަޅުގަނޑަށް ފެންނަ ބޭފުޅުންގެ ނަމާއި އެ ބޭފުޅުންގެ މައުލޫމާތު މި ސިޓީއާއެކު ފޮނުވީމެވެ. އެކެއް، އަލްފާޟިލް މުޙައްމަދު ޙަލީމް ޢަބްދުﷲ، ސާދާގެ، ހއ. ތަކަންދޫ. ދޭއް، އަލްފާޟިލާ ފާޠިމަތު އަމީޒާ، ކޯޒީ ރައުންޑް، ގއ. ގައްދޫ. ވީމާ އިސްވެ ދެންނެވުނު ނަންފުޅުތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތީން ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމަށް އައްޔަން ކުރާނެ ބޭފުޅެއްގެ ނަން ފާސްކޮށްދެއްވާ އަންގަވައިދެއްވުން އެދެމެވެ. އިޙްތިރާމް ޤަބޫލުކުރެއްވުން އެދެމެވެ. 20 މުޙައްރަމް 1448، 5 ޖުލައި 2026، ޚާދިމުކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 122 ވަނަ މާއްދާގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް އިޤްތިޞާދީ ކޮމިޓީއަށް ފޮނުވުން. އެޖެންޑާ ނަންބަރު 8، 8.1، ސަރުކާރުގެ ފަރާތުން ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 1 ގަޑިއިރާ 38 މިނެޓު، ޕީއެންސީއަށް 48 މިނެޓު، އެމްޑީޕީއަށް ވަގުތު ހަމަވެފަ، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ އިއްޒަތްތެރި ކޮންމެ މެމްބަރަކަށް 7 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. މި ބިލަށް ވާހަކަ ދެއްކުމަށް އެއްވެސް ބޭފުޅަކު ފުރުސަތެއް އެދިވަޑައިގެންފަ ނުވާތީ، މި ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. ދެން އަޅުގަނޑު މިއަދުގެ ވޯޓުގެ ގަޑީގަ މި ބިލަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަން. 8.2، ސަރުކާރުގެ ފަރާތުން އަލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަބްދުއްރަޙްމާން ހުށަހަޅުއްވާފައިވާ ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިއުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 54 މިނެޓު، ޕީއެންސީއަށް 1 ގަޑިއިރާ 52 މިނެޓު، އެމްޑީޕީއަށް 10 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލަށް ބަލާއިރު، ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބޭނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ބިލުގަވާ ކަންތައްތައް ޖުމްލަ ގޮތެއްގަ ރަނގަޅު. އެހެންނަމަވެސް، ސުވާލެއް މި އުފެދެނީ، މި ސަރުކާރުން މި ހުށަހަޅާ ބިލުތަކުގެ މަޤްޞަދާ މެދު. މީގަ ޑިޖިޓަލް އައިޑެންޓިޓީ މި ހަވާލު މި ވަނީ، ބެލެނިވެރިޔަކަށް މި ވަނީ ދައުލަތުގެ ސަރުކާރުގެ މިނިސްޓަރެއް، ސިޔާސީ ބޭފުޅެއްގެ އަތްދަށަށް މި ދަނީ މުޅި ބާރުވެރިކަން. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ އެއީ. މި އާއްމުގޮތެއްގަ މިކަހަލަ ކަންކަން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މި އޮންނަނީ އިންޑިޕެންޑެންޓް އޮތޯރިޓީއެއްގެ ބެލުމުގެ ދަށުގަ. ހާއްސަކޮށް އޮޓޮނޮމަސްކޮށް ހިންގާ ސިޔާސީ ނުފޫޒުން އެއްކިބާވެފަ އޮންނަ އޮތޯރިޓީއެއްގެ ބެލުމުގެ ދަށުގަ. އެހެންނަމަވެސް، މި ބިލު ފަރުމާކުރެވިފަ ގޮތުން މި ހުރިހާ ކަމެއް، ޑިޖިޓަލް އައިޑެންޓިޓީ ވެސް އަދި މޯލްޑިވްސް 2.0ގަ މި ބޭފުޅުން ހުށަހަޅާ ކަންތައްތައް ވެސް ހުރިހާ ކަމެއްގެ ބެލެނިވެރިޔަކަށް މިވަނީ ހޯމް މިނިސްޓަރ ނޫނީ ދައުލަތުގެ ސަރުކާރުން ކަނޑައަޅާ މިނިސްޓަރެއްގެ އަތްދަށަށް މިދަނީ. އޭގެ ސަބަބުން ރައްޔިތުންނަށް އެ ރައްކާތެރިކަމަށް އޮންނާނެ ކަމާމެދު ވަރަށް ގިނަ ބަޔަކު އެބަ ސުވާލު އުފައްދާ. ސަބަބަކީ ވަރަށް ގިނަ ފަހަރު ހާއްސަކޮށް މި ސަރުކާރުގެ މިކަހަލަ ކަންތައްތައް ވަޒީރުންނާ ހަވާލުކުރެވިފަ ހުންނަ ކަންތައްތަކުގެ ނާޖާއިޒް ބޭނުންކޮށްގެން ޕާޓީއަށް ނޫނީ ސަރުކާރުން ބޭނުންވާ މަޤްޞަދުތައް ހާސިލްކުރުމަށް މަސައްކަތްކޮށްފަ މީގެ ކުރިން ވެސް ވާތީ. އެހެންވީމަ، ކޮމިޓީގެ މަރުހަލާގަ ވެސް މިކަންތައްތަކަށް ބަލާ، މީގެ ބެލެނިވެރިކަން އިންޑިޕެންޑެންޓް ބޮޑީއަކަށް، އޮޓޮނޮމަސްކޮށް ހިންގާ ވަކި އިދާރާއަކަށް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސިޔާސީ ނުފޫޒު އޮންނަ ގޮތަށް، ސިޔާސީ ވަޒީރަކު ނޫނީ ވަޒީރު ދަށުގަ ހުންނަ ބޭފުޅަކު ބޭނުންވީމަ، ދިވެހި ރައްޔިތެއްގެ ހުރިހާ މައުލޫމާތު ޓްރެކްކޮށް، ބޭނުން ގޮތަކަށް ބެލޭ ގޮތަށް އޮވެގެން ނުވާނެ. އޭގެ ބަދަލުގަ މި ދިރާސާކޮށް، ސްޓޭކް ހޯލްޑަރުންނާ ވާހަކަ ދައްކާ، މީ ވަރަށް ޓެކްނިކަލް ކަންތައްތަކެއް އެކުލެވިގެން ވާ ބިލެއް. އެހެންވީމަ، ޓެކްނިކަލް ކޮމްޕިޓެންޓް މީހުންނާ ވާހަކަ ދައްކާ، މަޝްވަރާކޮށް، މިކަންތައްތައް ނިންމުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. ޖުމްލަގޮތެއްގަ ބިލަށް ތާއީދުކުރަން. އެހެންނަމަވެސް، ބިލުގަ މިއޮތް ޕޮއިންޓު ރަނގަޅުކޮށްލުން އެއީ އަޅުގަނޑު ކޮމިޓީ މަރުހަލާގަ ވެސް އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، މިއަދު އަޅުގަނޑުމެން ހަނދާނަށް އަންނަނީ، އިއްޒަތްތެރި ރައީސް، މިވަގުތު ވެސް ބާ އަތޮޅުގެ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމު، ފެރީ ނިޒާމު، އާރްޓީއެލްއަށް ބޭނުން ކުރަމުންދާ ލޯންޗުތަކުގެ ތެރެއިން އެއް ލޯންޗު އޮތީ ހުއްޓިފަ. އަދި އެއް ލޯންޗުގެ ދަތުރު ކުރަމުން މިދަނީ ކެންދޫން ފަށައިގެން އޭދަފުއްޓަށް ދަތުރު ކުރާއިރުގަ ލަކުޑި ފެރީގަ އިއްޒަތްތެރި ރައީސް، އާރްޓީއެލްގަ ދަތުރު ކުރާ މީހުންނަށްވުރެ ގިނަ އަދަދަކަށް އެބަ ރައްޔިތުން ދަތުރު ކުރޭ. ބައެއް ދުވަސް ދުވަސް އާރްޓީއެލް ހުސްކޮށްދާއިރު ލަކުޑި ފެރީގަ ސަތޭކައެއްހާ މީހުން އެބަ ދަތުރު ކުރޭ. ގިނަ މީހުންނާ އަހާލީމާ ބުނަނީ ޓިކެޓު ނަގަން އުނދަގުލީ ކަމަށް. އަޅުގަނޑުމެން ޑިޖިޓަލައިޒް މަސައްކަތްތަކެއް ކުރަމުން ދާ ދަނޑިވަޅެއްގަ އެފަދަ ގާނޫނުތަކަކަށް ބަހުސް ކުރަމުން ދާ އިރުގަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ގިނަ ރައްޔިތުންނަށް ޓިކެޓު ނަގަން އުނދަގޫވުން ނުވަތަ އެ ހޭލުންތެރިކަން ނެތުން ނުވަތަ ފަސޭހައިން އެކަން ވާނެ އިންތިޒާމްތައް އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ހިދުމަތްތައް ގާއިމު މި ކުރަނީ ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތެއްގަ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ. އަދި ކޮންމެހެން އަޅުގަނޑުމެން އެ ޑިޖިޓަލައިޒް ކުރި ކަމުގަ ވިޔަސް، އެ ހިދުމަތްތައް ފަސޭހައިން ރައްޔިތުންނަށް ލިބޭނެ ގޮތަކަށް ނުވަތަ އެ ހިދުމަތްތަކުގެ ބޭނުން ރައްޔިތުންނަށް ނުހިފޭ ކަމުގަ ވާނަމަ، އޭގެ ގެއްލުން ވެގެން އެދަނީ ދައުލަތަށްވެސް އަދި ރައްޔިތުންނަށްވެސް. ބޭކާރު ހަރަދުތަކެއް ފެރީގަ ކުރަން ޖެހުން، ފެރީ ދަތުރުތައް އޮޕަރޭޓް ކުރަން ޖެހުން. މިހެން މިދަންނަވަނީ، އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ، އާރްޓީއެލްގެ އެއް ފެރީ ހަލާކުވެފަކަން، މުޅި އަތޮޅުގަ ދަތުރު ކުރަނީ މިހާރު އެންމެ ފެރީއެއްކަން. އަދި އެ ފެރީ ގޮސް އޭދަފުއްޓާ ހަމައަށް ހުއްޓާލާފަ އޭދަފުށި، ދަރަވަންދޫ، މާޅޮސް މިތިން ރަށުގަ ދަތުރުތައް ކުރަނީ، ބާކީ ހުރި ރަށްރަށަކަށް ދަތުރުތަކެއް ނާދޭ. އެހެންނަމަވެސް ބާކީ ހުރި ރަށްރަށުގަ މި ޑިޖިޓަލައިޒްކޮށް ގުޅާލެވިފަ އެ ދަތުރުތައް އަންނާނެ ގޮތާ ގަޑިތަކާ ހުރިހާ އެއްޗެއް ރައްޔިތުންނަށް އެނގޭނެހެން ފަސޭހައިން ބަހައްޓާފަ ހުންނަ ނަމަ ނުވަތަ ފެންނާނެހެން އިންތިޒާމެއް ގާއިމު ކުރެވިފަ ހުންނަ ނަމަ ރައްޔިތުންނަށް އެނގެން ދާނެ ހަގީގަތުގަ އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން. އެހެންނަމަވެސް މިއަދު ކެންދޫ ދާއިރާގެ އެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާ އެބަ ކުރިމަތިލާން ޖެހޭ. މިދެންނެވި ފެރީގެ ދަތުރުތައް މިހާރު އެ އޮޕަރޭޓް ކުރަމުންދާ ގޮތުން. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިހާރު އެ އޮޕަރޭޓް ކުރަމުންދާ ގޮތުން އެ ދެކޮޅު ހަމަޖެހޭހެނެއް. މާނަޔަކީ އެ ކުރާ ހަރަދުވެސް ލިބޭހެނެއް. އެހެންމަ އެ ދެކޮޅު ޖެހޭ ގޮތަކަށް އެ މަސައްކަތް ނުވަތަ އެ ފެރީގެ ހިދުމަތް ދިނުމަކީ އަޅުގަނޑުމެން މި ޑިޖިޓަލައިޒް ވޯލްޑަކަށް ނުވަތަ ޑިޖިޓަލައިޒް ރަށަކަށް، ގައުމަކަށް ހެދުމަށް މި ކުރާ މަސައްކަތުގަ ކޮންމެހެން ވެސް ބޭނުންތެރި ކަމެއް ކަމުގަ ދެކޭތީވެ އެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މުސްތަފާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ހުށަހެޅިގެން މިދާ ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ހުށަހެޅިގެން މިދާ ބިލުތަކުގެ މަޤްޞަދު ވަރަށް ވެސް ސާފު. ވަރަށް ވެސް ސާފު. މަޤްޞަދަކީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހިދުމަތް ވީހާވެސް ރައްޔިތުންނަށް ގާތުން، ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަކަށް އެ މަގުފަހި ކުރެވިގެން ދިޔުން. އަދި އެ އަޅުގަނޑުމެން މިކުރާ ސަރުކާރުގެ ތެރޭގަ މިކުރާ މަސައްކަތްތަކުގެ ދެފުށް ހަމަ ފެންނާނެ ގޮތަކަށް މަސައްކަތްތައް ބައްޓަން ކުރެވިގެން ދިޔުން. އެ މަޤްޞަދު ހަމަ ވަރަށް ސާފު. އަޅުގަނޑުމެން މި ދައްކަނީ ޑިޖިޓަލައިޒް ކުރެވޭ ވާހަކަ. ހަގީގަތުގަ މިއަދުވެސް އަޅުގަނޑުމެން ހަމަ ޑިޖިޓަލް އައިޑެންޓިޓީއެއް އެބަ އޮތް. އަދި އެ ޑިޖިޓަލް އައިޑެންޓިޓީ ހަގީގަތުގަ އެބަ ބޭނުންވެސް ކުރަމު. އިނގޭތޯ؟ އީފާސްގެ ނަމުގަ ބޭނުންކޮށްގެން އީފާސް މެދުވެރިކޮށް މިއަދު އަޅުގަނޑުމެން އެކި އެކި ޕޯޓަލްތަކަށް ވަދެގެން މަސައްކަތް ކުރަން ފެއްޓުމުގެ ނަތީޖާވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެނިގެން އެބަދޭ. ހާއްސަކޮށް ބޯހިޔާވަހިކަމަށްޓަކާ ހުޅުވާލެވުނު މި ހުޅުވާލުން އީފާސް މެދުވެރިކޮށް، އެ ޕޯޓަލް މެދުވެރިކޮށް ހުށަހަޅަން ޖެހުމުގެ ސަބަބުން ރައްޔިތުންނަށް ވެގެންދިޔަ ފަސޭހަޔާ، ހައުސިން މިނިސްޓްރީ ދޮރުގަ ކިއު ޖެހިގެން ނުވަތަ އެއްވެގެން އެތާގަ ބޮނޑިވެގެން އެ މީގެ ކުރީގަ ދިވެހިން ތަހައްމަލް ކުރަމުން ގެންދިޔަ ތަހައްމަލް ކުރުން ނެތިގެންދިޔަ. މީ އަޅުގަނޑުމެން މި ޖަހާ މިސްރާބު، އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ ގޮތް، ފެންނަމުންދާ މަންޒަރު. އެހެންމަ ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް. ހަގީގަތުގަ އަޅުގަނޑުމެން ޑިޖިޓަލައިޒް ކުރެވިގެން ދާއިރު، އެއީ ކާކު ކަން، ކޮން ގޮތަކަށްކަން، ކިހިނެއްކަން އޭނަ އައިޑެންޓިފައި ކުރާނީ، ކޮބާކަން އޭނަގެ ބަޔޯމެޓްރިކް ތައް އެޅިގެން، އޭނަގެ އެ ފޭސް ރެކޮގްނައިޒް ކުރެވިގެން އަސްލު މަސައްކަތް ކުރެވޭނެ ގޮތެއް ހެދުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން ޑިޖިޓަލް އައިޑެންޓިޓީއަކަށް މި ބޭނުންވެގެން މި އުޅެނީ. އެ ގާނޫނު އަޅުގަނޑުމެންނަށް ހަމަ މި ގެންނަނީ. މި ގާނޫނު ގެނައުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހިނގާ އެކި އެކި ކަހަލަ މި ނޭއްގާނީ އަމަލުތައް، އިންޓަރނެޓް މެދުވެރިކޮށް މި ހިނގާ ނޭއްގާނީ އަމަލުތައް ހުއްޓުމަކަށް ގެނެވިގެން ދާނެ، އެކަން ހުއްޓުމަކަށް އަންނާނެ. އެހެން އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ގާނޫނު މުހިންމުވާ އެއް ސަބަބަކީ. އޭރަށް އަޅުގަނޑު ހީވަނީ މި ނިޒާމް ގާއިމް ކުރެވިގެން ދިޔާމަ، އިރާދަ ކުރެއްވިޔާ ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އެ ފާޅުކުރި ކަންތައްތަކެއް ދިމައެއް ނުވާނެ. އޭރަށް އަޅުގަނޑުމެންނަށް އެ ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން މި ގާނޫނުތައް ގެނެވުނީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި އެކި މުއައްސަސާތަކުން ބޭނުންކުރަމުން ގެންދާ ޕޯޓަލްތައް އެއީ ވަރަށް ހަމަ ޔޫޒަރ ފްރެންޑްލީ ޕޯޓަލްތައް ގޮތުގަ ގާއިމް ކުރުމުގެ ފުރުސަތު މީގެ ތެރޭ ފަހިކުރެވިގެން ދާނެ. މި ގާނޫނުގަ އެބަ ބުނެދޭ އެގޮތަށޭ މި ހެދިގެންދާ ޕޯޓަލްތައް ހުންނަން ޖެހޭނީ، ވެބްސައިޓްތައް ހުންނަން ޖެހޭނީ. އޭރަށް ހަމަ އެންމެ އާދައިގެ މީހާއަށްވެސް އެކަން ކުރެވޭ ގޮތަށް މި ކަންކަން ބައްޓަން ކުރެވިގެން ދާނީ. މި ގާނޫނީ ބާރުވެރިކަން އޭގެ ތެރެއިން ލިބިގެން ދިޔަ. އެހެންވީމަ، ހަގީގަތަކީ މިއަދު އެ ޓިކެޓް ނެގުމަށް ދިމާވާ މައްސަލަ ހައްލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑު މި ގާނޫނު އަވަހަށް ފާސްކޮށް، މަޖިލީހުން ފާސްކޮށް، މި މަސްއޫލިއްޔަތު އަދާކުރަން ސަރުކާރަށް ހަވާލުކުރަން އެބަ ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކުރަން ހަމަ މި އެންސީއައިޓީ އުފެދިގެން މިއަދާ ހަމަޔަށް 23 އެތައް އަހަރެއް ވެގެން ދިޔައިރުގަ، އަޅުގަނޑުމެންނަކަށް އެތަނަކުންނެއް މައުލޫމާތު ލީކްވެގެން ބޭރުވެގެންނެއް ނުދޭ. އޭގެ މާނައަކީ މައުލޫމާތު ވަރަށް ރައްކާތެރިކަމާއެކީގަ ޒަމާނުއްސުރެން އަޅުގަނޑު މިދަނީ ބަލަހައްޓަމުންނޭ. ސަރުކާރެއްގަ ރައްޔިތުންގެ މައުލޫމާތު އެބަ ހުރި، ހުރިހާ މައުލޫމާތެއް ވެސް ހަމަ ލިބޭނެ. އެކަމަ އެ މައުލޫމާތުތަކެއް ލީކްވެގެން ބޭރުވެގެން ދާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑު މިއުޅެނީ އެކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، އިތުރަށް ހަރުދަނާކޮށް، އިތުރު ފިޔަވަޅެއް އަޅާ، އަދި އެކަންކަން ރަނގަޅު ކުރެވޭ މަގަކަށް މިކަން ގާނޫނީ ބާރު ލިބިގެން އެ މަގުން އަޅުގަނޑުމެންނަށް ހިނގޭތޯ ބަލަން. މިއަދާ ހަމަޔަށް މިފަދަ ގާނޫނެއް ނެތުން ވެގެން ދިޔައީ އަސްލު އޭގެ ނުރައްކާތެރިކަން އޮތްކަމަކަށް. އެހެނަސް މި ގާނޫނު އަވަހަށް ފާސްވެ ގާނޫނަކަށް ވެގެން ދިޔާމަ، މި ބިލް ފާސްވެ ގާނޫނަކަށް ވެގެން ދިޔާމަ، އަޅުގަނޑު ދަންނަވާނީ އެ ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ލިބި، ރައްޔިތުންނަށް ވެސް އެކަމުގެ ޔަގީންކަން ކަށަވަރުވެގެން ދާނެ. އެހެންވީމަ މިއަދު ހުށަހެޅިފަ މިއޮތް ބިލަކީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ބިލެއް، ޑިޖިޓަލް އައިޑެންޓިޓީއެއް އޮތުން، އަދި އެ ޑިޖިޓަލް އައިޑެންޓިޓީއެއް ބޭނުން ކޮށްގެން މި ހިދުމަތްތަކަށް އެދި ހިދުމަތްތައް ކުރެވެމުން ދިޔާމަ، ރާއްޖޭގެ އެކަންޏެއް ނޫން، ދިވެއްސަކު ރާއްޖޭން ބޭރު ހުރެގެން ވެސް އޭނަގެ އެ ބޭނުންވާ މަސައްކަތް ނުވަތަ ސަރުކާރުގެ ތެރެއިން ކުރަން ބޭނުންވާ ކަންކަމަށް ހުށަހެޅި، އެކަންކަން ކުރުމުގެ މަގުފަހިވެގެން ދާނެ. އަދި ހަމައެއާއެކީގަ ބޭންކިން ނިޒާމަށް ވެސް މީގެ ސަބަބުން ރަނގަޅު މަގުތަކެއް އަންނާނެ. މިއަދު ބޭންކިން ނިޒާމުގެ އަސްލުގަ މި ޑިޖިޓަލް އައިޑެންޓިޓީއެއް ރަނގަޅު ނެތުމާ އެކީގަ ނުވަތަ ގާނޫނީ ހަމަތަކުގެ މަތިން އެކަން ކުރެވެން ނެތުމާ އެކީގަ މި މައްސަލަތައް އަސްލުގަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ ހަމަ މި ބިލް ވީހާވެސް އަވަހަކަށް ފާސްކޮށް، ގާނޫނަކަށް ބަދަލުވެގެން ދިޔުން. އަދި ހަމައެއާއެކީގަ ދެންމެ ހަމަ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ގޮތަށް، އަޅުގަނޑު ހަމަ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކޮމިޓީއަށް މި ބިލް ފޮނުވުމާ އެކީގަ ކޮމިޓީން ހަމަ ޓެކްނިކަލް ބޭފުޅުންނާ ވާހަކަ ދައްކަވާނެ. އަދި މިކަމާ ގުޅުންހުރި މުއައްސަސާތަކުގެ ބޭފުޅުންނާ ވާހަކަ ދައްކާ އިތުރަށް މި ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލު ވެއްޖެ އިރާދަކުރެއްވިއްޔާ އެ ބަދަލު ގެނެސްގެން ނަމަވެސް މި މުހިއްމު، ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ ވަރަށް މުހިއްމު ބިލެއް ކަމަށް ވާތީ މި ބިލް އަވަހަށް ފާސްކޮށްދެއްވުމަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލް މި ސްޕޮންސާކޮށް މަޖިލީހަށް ހުށަހެޅުއްވައިދެއްވީތީ އަލިފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ލަތީފް އަބްދުއްރަޙްމާނަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި ބިލަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ސަބަބަކީ މީ ދިވެހި ރައްޔިތުންނަށް ޒަމާނުއްސުރެ މި އަދާ ހަމައަށް ނުވެފަ ބޮޑު އަޅުމެން ކުރަންޖެހޭ މުހިއްމު ކަމެއް. އެހެންވެ މި މަސައްކަތުގަ އަޅުމެންނާ އެކީ މިއަށް ތާއީދުކޮށް ވާހަކަފުޅު ދައްކަވާ ހަމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖެއަށް ހެޔޮ ބަދަލުތައް ގެނައުމަށްޓަކާ، ރަނގަޅު ރިފޯމެއް ގެންނަވުމަށްޓަކާ މިކުރައްވާ މަސައްކަތުގެ ތެރެއިން މޯލްޑިވްސް 2.0 އަދި މި ބިލު، ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލު، މި ލާމެހިގެން ގުޅިގެން މި ބިލްތައް މި ދަނީ ދިވެހި ރައްޔިތުންގެ މުހިއްމު ޑޮކިއުމެންޓްތަކެއް ރައްކާތެރިކުރެވި، ހިމާޔަތްކުރެވި، ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތުގަ ދިވެހި ރައްޔިތުންނަށާ އަދި ވަކިން ޚާއްޞަކޮށް ރާއްޖޭގެ ރައްޔިތުންގެ މުހިއްމު ޑޮކިއުމެންޓްތައް ރައްކާތެރިކަމާއެކީ ބެލެހެއްޓި ހިދުމަތް ފަސޭހަ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް މީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް ފާހަގަކުރެވޭ މީގެ ކުރީގަ އެއްތަނުން އަނެއްތަނަށް އަޅުމެން ސިޓީ ފޮނުވައިގެން މި މީހުންގެ ހެކިބަސް ނެގުމާ އަދި މިހާ ކަންތައްތަކުގަ ވަރަށް ދަތި އުނދަގޫ ގޮތްގޮތަށް މިކަން ކުރަމުން ދަނީ. މިހާރު އަޅުމެންނަށް ހަމަ ކޯޓުތަކުގަވެސް ހަމަ ޝަރީއަތްތައް ވެސް މައްސަލަތައް ވެސް ހަމަ ރައްޔިތުން ބޭނުންވަނީ އެއްރަށުން އަނެއްރަށަށް ދަތުރުފަތުރު ނުކޮށް، ތިބި ތަނުގަ ތިބެގެން އެމީހެއްގެ ރަށުގަ ތިބެގެން މި ހިދުމަތްތައް ފަސޭހަކަމާއެއްކޮށް ލިބިގެން ދޭން. އެހެން ހިދުމަތްތައް ދިނުމަށްޓަކާ މި ބާވަތުގަ ބިލްތައް އައިސްގެން އެ އައިޑެންޓިޓީ ޔަގީންކޮށް މީހުންނަށް މި މުއާމަލާތް ކުރުމުގަ މި މުއާމަލާތް ކުރުމުގަ ބޭނުންކުރެވޭ ލިޔެކިޔުންތަކާ އެއްޗެހި ސައްހަ ލިޔެކިޔުންތައްތޯ ބެލި. މިގޮތަށް މިކަންކަން ކުރެވޭނީ މި ބާވަތުގަ ބިލްތަކަށް ހުރެގެން ގާނޫނުތަކެއް ހެދިގެން ގާނޫނުތަކެއް އިސްލާހު ގެނެވި. އެހެންމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު މިއަށް ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. ވަކިން ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުމެން އައްޑޫ ސިޓީއަށް މިކަހަލަ މި ގާނޫނެއް ނެތުމުގެ ސަބަބުން ދިމާވި ދަތިތަކެއް އެބަހުރި. އަޅުމެންގެ ރާއްޖޭގެ ރައްޔިތުންގެ ގިނަ ރަށްރަށުގަ ލިޔެކިޔުންތައް ގެންގުޅެނީ ރަށު އޮފީހުގަޔާ ކޯޓުތަކުގަޔާ މުހިއްމު މައުލޫމާތުތައް. އޭގެ ތެރޭގަ ގޯތިގެދޮރުގެ ރަޖިސްޓްރީ، ވަރިކާވެނި، މީހުންގެ މި ބާވަތުގެ ހުރިހާ މުހިއްމު މައުލޫމާތުތައް، ވިހާ މަރުވާ ވެރި މި ހުރިހާ ކަމެއް ޓަސްލާފަ އެއްދުވަހު އިރުއޮއްސުނު ތަނާ އަޅުމެންނަށް ފެނުނީ މުޅި އަތޮޅުގެ ހުރިހާ ކޯޓުތަކެއް އަނދާ ހުލިވިތަން. އެއްވެސް ޑޮކިއުމެންޓެއް ރައްޔިތަކަށް އަތެއް ނުވި. އެދުވަހު މިބާވަތުގެ ކަންތައްތަކެއް އަޅުމެންނަށް ގާނޫނުގެ ތެރެއިން އިސްލާހު ކުރެވިފަ، މަސައްކަތެއް ކުރެވި، ރާއްޖެ، މުޅި ރާއްޖެ ޑިޖިޓަލް ކުރެވިފަ އޮތް ޒަމާނެއް ނަމަ، އަޅުމެންނަށް އެ ހުރިހާ ލިޔެކިޔުންތަކާ ހުރިހާ ޑޮކިއުމެންޓްތައް ބަރާބަރަށް އަތުވީސް. އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކެއް ދިވެހިރާއްޖޭގަ ވެފަ އެބަހުރި. އެހެންވީމަ، އަޅުމެން އެދެނީ ތަކުރާރުކޮށް މިބާވަތު ކަންތައް ނުވެ، ރައްޔިތުންނަށް ލުއިފަސޭހަ ގޮތުގަ ރައްޔިތުން ބޭނުންވާ ޚިދުމަތްތައް ސަރުކާރުގެ ތެރެއިން ދުވަހުން ދުވަހަށް ލިބޭނެ ނިޒާމެއް ގާއިމްކޮށް، އިތުބާރު ކުރެވޭ، ޔަގީން ކުރެވޭ ނިޒާމެއް. އެއީ މި ނިޒާމަކީ. މީގެ ތެރެއިން އަޅުމެންނަށް ކޮންމެ ދުވަހަކު ބޭންކިން ޚިދުމަތް ވެސް، އަދި ކޯޓުތަކުގެ ޚިދުމަތް ވެސް، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެސް، އަދި އަޅުމެންނަށް ކަރަންޓުގެ ޚިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާ ޑޮކިއުމެންޓްތައް ބެލިކަމުގަ ވިޔަސް، މި މޯބައިލް ޚިދުމަތަށް ބެލިޔަސް، އަދި އަޅުމެންނަށް މި ޕާސްޕޯޓުގެ ޚިދުމަތަށް ބެލިޔަސް، އައިޑެންޓިޓީ ކާޑު ޚިދުމަތަށް ބެލިޔަސް، މި ޚިދުމަތްތައް އަވަސްވެފަ ރައްކާތެރިކަމާއެއްކޮށް ފަސޭހައިން އެމީހަކަށް އެއްތަނެއްގަ ހުރެގެން ހުރިހާ މައުލޫމާތެއް ހިއްސާކޮށް ލިބިގަތުމުގެ ބާރު މީގެ ތެރެއިން ލިބިގެން ދާނެ. ދެން މި މުއާމަލާތުގެ ތެރެއިން އަޅުމެން ހަމަ ޔަގީން ކުރަން ރައްޔިތުންގެ ހައްސާސް އެމީހުންގެ ބޭނުންވާ މުހިއްމު އިންފޮމޭޝަންތައް، މައުލޫމާތުތައް ރައްކާކުރެވިފަ ހުންނާނެ ކަމުގެ ޔަގީންކަން އަޅުމެން އެބައޮތް މީގެ ތެރޭގަ. ދެން ބައެއް ފަހަރު ބައެއް ބޭފުޅުން އެ ވިދާޅުވޭ، އޭގެ ސަލާމަތާ ރައްކާތެރިކަމާ އެ ލީކް ނުވުމާ މިކަމުގެ ޔަގީންކަމެއް ތިބޭނެ. އަޅުމެންނަށް ޔަގީންކަން އެބަ، އެ އަޅުމެންނަށް ޔަގީންކަން އޮތީ ދިވެހި ސަރުކާރުން އެ ކަންކަމަށްޓަކާ، އެކަންކަން މޮނިޓާކޮށް ބެލެހެއްޓުމަށްޓަކާ ސެކިއުރިޓީ ވަރުގަދަކޮށް ހަރުދަނާކޮށް ވަކި މުއައްސަސާތަކެއް ހައްދަވައިގެން އެކަން ކުރައްވާތީވެ. އޭގެ ތެރެއިން އެކްސެސް ވާ ބޭފުޅުންނާ އެކަންކަން ބެލޭނެ ގޮތާ މި ނިޒާމުތައް ބަރާބަރަށް ފުރިހަމަ ވެފަ ހުންނާނެ މީގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ތާއީދު ކުރަން އެޔަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ބިލަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލް މި ހުށަހަޅައިގެން ބަހުސް ކުރަމުން ދާއިރު، މި ބިލް ސަރުކާރު ފަރާތުން ހުށަހަޅުއްވާދެއްވި އަލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް އަބްދުއްރަޙްމާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ހަމައެއާއެކީގަ މި ބިލަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހަލުވިކަމާއެކު ބަދަލުވަމުންދާ ޓެކްނޮލޮޖީއަށާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ރިއާޔަތްކޮށް، ކުރިމަގު ބައްޓަން ކުރުމަކީ ކޮންމެ ސަރުކާރަކުން ވެސް ކުރަންޖެހޭ ކަމެއް. އަދި ގައުމުގެ އެވަގުތު އޮންނަ ސަރުކާރަކުން އެކަން ކުރަން ޖެހޭނެ ކަމަކީ އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންކަމުން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ވިސްނާ ވަޑައިގެން މި ބިލް މަޖިލީހަށް ހުށަހަޅުއްވާދެއްވި ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ޑިޖިޓަލް އައިޑެންޓިޓީ ނިޒާމަކީ އެއީ މިޒަމާނުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންނަށް ނޭގި، އަޅުމެން ބައެއް ފަހަރަށް މަރުވެ، ޑިޖިޓަލް ނިޒާމް ބޭނުންވެގެން، އަދި މަރުވެފަ ތިބި މީހުން ދިރެން ވެސް ދިރޭ ވެސް މި. މިކަހަލަ ޒަމާނެއްގަ މިކަހަލަ ޚާއްޞަ، މިކަމަށް ޚާއްޞަކޮށްގެން ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލެއް ހުށަހެޅުނީމާ، އޭގެ މައުލޫމާތުގެ ޞައްޙަކަން ވެރިފައި ކުރަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. މީގެ ކުޑަދުވަސްކޮޅެއް އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ، މިކަހަލަ ނިޒާމެއް ނެތުމުގެ ސަބަބުން ވިހާ މަރުވާ ފޮތެއްގަ ލިޔެގެން ބަލަހައްޓާތީވެ، އޭގެ ނޭދެވޭ ކަންތައްތަކެއް އަޅުމެންނަށް ކުރިމަތިވިކަން. ޚާއްޞަ ގޮތެއްގަ މަރުވެފަ ތިބި މީހުން ދިރިތިބި މީހުންނަށް ވެގެން، އެހެން ރަށްރަށުގެ މީހުން އަނެއް ރަށެއްގެ މީހުންނަށް ވެގެން، ބޮޑެތި ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކަށް ބަދަލުތަކެއް އައިސްފަ ހުރިކަން ފާހަގަކުރަން. އެހެންނަމަވެސް، މި ޑިޖިޓަލް އައިޑެންޓިޓީ ފާހަގަކޮށް ނޫނީ ނިޒާމެއް ގާއިމްކުރެވިފަ އޮތްނަމަކާ، އެކަން އެގޮތަށް ކުރާކަށް އެއްވެސް ބަޔަކަށް ފުރުސަތެއް ނޯތީސް. އެހެންކަމުން، މިފަދަ ނިޒާމެއް މިހިނދުން މިހިނދަށްވެސް ބޭނުންވާ ވާހަކަ އަޅުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ދައްކާ. ބެންކުގެ ޚިދުމަތްތައް ހޯދި ކަމުގައި ވިޔަސްވެސް، ފްލެޓްތަކަށް އެދުން ކަމުގައި ވިޔަސްވެސް، އަދި އެނޫންވެސް މުހިއްމު ކަންތައްތަކަށް އެދޭ އިރު، މީގެ އައިޑެންޓިޓީ ޞައްޙަ ކުރެވޭނެ، ނޫނީ ބެލެހެއްޓޭނެ ފުރިހަމަ ނިޒާމެއް ގާއިމްކޮށްފަ އޮތުމަކީ، އެއީ ކޮންމެ ބޭފުޅަކަށްވެސް އޭގެ މަންފާ ލިބޭނެ ކަމެއް، އޭގެ ޔަގީންކަން ލިބޭނެ ކަމެއް، ބަޔަކު އޮޅުވާލާގެން ބައެއް ކަންތައްތަކެއް ކުރާނެ ކަމެއް، ކޮށްފަވާ ކަމެއް ނޫނީ ކުރިކަމުގެ ތުހުމަތު އެޅޭނެ ފުރުސަތެއް މި ބިލާއެކީގަ އޮންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އިއްޒަތްތެރި ރައީސް، މީވެސް ވަރަށް ޓެކްނިކަލް ބިލަކަށް ވާތީވެ، މި ކޮމިޓީގަ މި ބިލާ ބެހޭގޮތުން މަޝްވަރާ ކުރަމުން ދާއިރު، ޓެކްނިކަލް ބޭފުޅުން މި ގެންނަވައިގެން މި ބިލް އިތުރަށް ފުރިހަމަ ކުރައްވާނެ ކަމުގެ އިޝާރާތެއް ކޮމިޓީގެ ނާއިބު މުގައްރިރު ދެއްވުމާ އެކީގަ އެ ހިތްހަމަޖެހުން އަޅުގަނޑު އޮތް ވާހަކަ ދަންނަވަން. އަޅުގަނޑު އުއްމީދަކީ މި ބިލް ކޮމިޓީން ފާސްވެގެން ފްލޯއަށް އަންނައިރު، މި ބިލް މިހާރަށް ވުރެވެސް ފުރިހަމަ ބިލަކަށް ވެގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލު އަލިފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުއް ލަތީފް އަބްދުއްރަޙްމާން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވީތީވެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ބިލަކީ މި އިއްޒަތްތެރި މަޖިލީހުގަ މީގެ ކުރިން ވެސް ބަހުސް ކުރެވިފައި ކުރެވެމުންދާ ބިލެއްކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ކުރިން އެންމެ ފުރަތަމަ މި ބިލަށް ވާހަކަ ދެއްކިއިރު، މި ބިލުގެ އޮފް ކަނޑުވާލުމަށްޓަކާ އެމްޑީޕީގެ ފަރާތުން ދައްކަމުން އެދުވަހު ގެންދިޔަ އެންމެ ބޮޑު ވާހަކަޔަކީ، މިއުޅެނީ މި ކާޑު ބޭނުންކޮށްގެން އީވޯޓިންނަށް ދާންށޭ. ދެން ވަކި ހިސާބަކުން މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ މަންތްލީ މީޑިއާ ޕްރެސްގަ މިކަމާ ގުޅޭގޮތުން ނޫސްވެރިން ކުރެއްވި ސުވާލަށް ތަފްސީލީ ޖަވާބެއް ދެއްވި ހިސާބުން އަނގަބަންދުވެއްޖެ. މިހާރު ނުދައްކައި ވާހަކައެއް. މިހާރު މި ދައްކަނީ ފެރީ ނިޒާމު ޑިޖިޓަލް ވާން ޖެހޭނެޔޭ. މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުމަށް މަޑުމަޑުން އެމްޑީޕީ މި ބަދަލުވާން ފެށީ. އެހެންނަމަ އިއްޒަތްތެރި ރައީސް މީގަ ކަންބޮޑުވާން ޖެހޭ ކަމެއް އެބަ. 3 ޖުލައި 2022 ވަނަ ދުވަހު ވޯލްޑް ބޭންކާ އެކީގަ އެމްޑީޕީ ސަރުކާރުން 154 މިލިއަން ރުފިޔާގެ އެގްރިމެންޓެއްގެ ސޮއިކޮށްފައި އެބައި. ޑިޖިޓަލައިޒޭޝަން ކުރީ ކޮން ކަމެއް ކަމެއް، ކޮން ހިސާބަކަށް ކަމެއް މަސައްކަތް ގެންދިޔައީ ފެންނާކަށް ނެތް. ލާރިކޮޅަށްވީ ގޮތެއްވެސް އެނގެނީކީއެއް ނޫން. އެކަމަކު އެބަ އެގްރިމެންޓެއްގެ ސޮއިކޮށްފަ 3 ޖުލައި 2022ގަ މުޅި ރާއްޖެ ޑިޖިޓަލް ކުރަން. އެކަމަކު އޭގެ ހަގީގީ މާނާގަ މި ސަރުކާރުން އައިސް ރައީސް މުއިއްޒު މި މަސައްކަތްޕުޅު ފެއްޓެވީމަ މިއުޅެނީ ކަންބޮޑުވެގެން. ލާރިއަށްވީ ގޮތެއް ނޭނގެ. މި ކަން އެބައޮތް ކޮށްފަ. ކޮންމެސް ބަޔަކު ސޮއިކޮށްގެން. އިއްޒަތްތެރި ރައީސް، ފެރީ ނިޒާމުތަކުގަ ވެސް މުސްތަގުބަލުގަ އޮންނާނީ ހަމަ ޑިޖިޓަލް ކާޑެއް. އަޅުގަނޑުމެން މި ދެކެން ބޭނުން ވަނީ، އަދި އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، ދިވެހި ރާއްޖެ ޓްރާންސްފޯމް ވެގެން ދާއިރުގަ ސްމާޓް ފޯނުން މި ގައުމުގެ ހުރިހާ ކަމެއް ވާނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި އުޅެނީ އެންމެ ފުރަތަމަ ދިވެހި ރައްޔިތުންގެ އައިޑެންޓިޓީ ކާޑު އުފެދިގެން ދިޔަ ކަމަށް އަޅުގަނޑަށް ދެން ގަބޫލު މި ކުރެވެނީ ރައީސް މައުމޫނުގެ ވެރިކަމުގަ. އޭރުގަ އަޅުގަނޑުމެންނަށް މި ލިބެނީ ކަރުދާސްކޮޅެއް. އޭގެ ދެން ލެމިނޭޓް ކޮށްލާފަ އޮންނަނީ ރައްޔިތެއްގެ އަންގައިދޭ ކާޑު. ދެން ފަހުން ޕްލާސްޓިކު ކާޑަކަށް ބަދަލުވީ. ހަމައެކަނި ވޮލެޓުގަ އޮންނަ ކަން ދައްކާލީމަ އެއީ ކާކުކަން އެބަ އެނގޭ. އެހެންނަމަވެސް ދުނިޔޭގެ ގައުމުތަކުން މި އަރާ އަންނަ ކުރިއެރުން، ބޮޑެތި ބަދަލުތައް، ޓްރާންސްފޯމް ވަމުން މި އަންނަ ގޮތް، ޑިޖިޓަލް ވަމުން މުޅި ދުނިޔެ ބަދަލުވަމުން ދާ ގޮތް، ބާރު މިނުގަ އަންނައިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަދަލުވާން. މި ގައުމު އެބަޖެހޭ ބަދަލުވާން. އަޅުގަނޑުމެންގެ މިއަދުގެ ޒުވާން ޖީލު އިންޓަނެޓާ ނޫޅެވޭ ހާލަތުގަ އަޅުގަނޑުމެންގެ ދަރިން މި ބޮޑުވަމުން މި އަންނަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ދުނިޔެ މިހާ ބާރު ސްޕީޑުގަ ކުރިއަރަމުން އަންނައިރު، އަޅުގަނޑުމެން ބޭނުންކުރާ ވަސީލަތްތައްވެސް އެބަޖެހޭ ބަދަލުތައް އަންނަން. އިއްޒަތްތެރި ރައީސް، މި ޑިޖިޓަލް އައިޑެންޓިޓީގެ މައިގަނޑު ހަތަރު އަސާސެއް މިއޮތީ އިއްޒަތްތެރި ރައީސް، އަޅުން ގަބޫލުކުރާ ގޮތުގަ. އެއީ އައިޑެންޓިޓީގެ ސައްހަކަން ކަށަވަރު ކުރުމާ، ޒާތީ މައުލޫމާތުގެ މިލްކުވެރިކަން ކަށަވަރު ކުރުމާ، ޖަޒީރާ ވަންތަ، މާނަޔަކީ ދިވެހި ރާއްޖެ ބެހިފަ މިއޮތީ ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ގައުމެއްގެ ގޮތަށް ކަމަށް ވާތީ، ޖަޒީރާ ވަންތަ ހަމަހަމަކަން ކޮންމެ ރައްޔިތަކަށް ލިބުމާ، އަދި އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކުރިއެރުން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ކަށަވަރު ކުރުން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ސަބަބުން ކޮންމެ ރައްޔިތަކަށް އަމިއްލަ ޒާތީ މައުލޫމާތުގެ މައްޗަށް ގާނޫނީ ފުރިހަމަ ބާރު ލިބިގެން ދާނެ. މައުލޫމާތު ބޭނުން ކުރެވޭނީ އެމީހެއްގެ ފުރިހަމަ ރުހުމާ އެކުގަ ކަން މި ގާނޫނުން އެބަ ލިއްބައިދޭ. އިއްޒަތްތެރި ރައީސް، މާނަޔަކީ ޑިޖިޓަލް އައިޑެންޓިޓީ ކާޑެއް އުފަންވުމުން ބާރަށުގެ ރައްޔިތު މީހާ ދިއްދޫ ހޮސްޕިޓަލަށް ދައްކަން ދާއިރުގަ އޭނަ އަތުގަ އޮންނަ ޑިޖިޓަލް ކާޑަށް ރެކޯޑު ވާނީ އޭނަގެ ސިއްހީ މައުލޫމާތު. މިހާރުގެ އަމަލު ކުރެވެމުންދާ މި ގޮތަކީ، ބާރަށު ރައްޔިތު މީހާ އަތޮޅު ހޮސްޕިޓަލުން ނުލިބޭ ހިދުމަތްތައް ހޯދަން މާލެ އަންނައިރުގަ މެޑިކަލް ފައިލު ހިއްޕަވައިގެން މި ވަޑައިގަންނަވަނީ. މި ކާޑު އުފަންވެ، މި ކާޑުގެ މަސައްކަތް ފެށޭ ހިސާބުން، އެމީހެއްގެ މެޑިކަލް ރެކޯޑާ އަދި އެނޫން ވެސް ރެކޯޑުތައް އަންނާނީ އެ ކާޑަށް. މާނަޔަކީ ކާޑު ހިފައިގެން ދަތުރު ކުރަންވީ. ކާޑު ހިފައިގެން އައިސް އައިޖީއެމްއެޗަށް ދައްކާލީމަ، ހާލިފަތޮޅު ހޮސްޕިޓަލަށް ދެއްކި ހުރިހާ ރެކޯޑެއް ހުންނާނެ އެ ކާޑަށް ރެކޯޑު ކުރެވިފަ. މި ނިޒާމު، މި ފަސޭހަކަން، މި ލުއިފަސޭހަކަން ދިވެހި ރައްޔިތުން އެބަޖެހޭ ހޯދަން. ޕޭޕަރާ ދުރު ރާއްޖެ އެބަޖެހޭ އަޅުންމެން ހޯދަން. އިއްޒަތްތެރި ރައީސް، މި ޑިޖިޓަލް އައިޑެންޓިޓީ ކާޑުގަ އިންނާނެ ޗިޕެއް. އެ ޗިޕަށް ރެކޯޑު ވާނީ. އިއްޒަތްތެރި ރައީސް، އީފާސް އަޅުންމެން ޑިޖިޓަލް އައިޑެންޓިޓީއެއްގެ ގޮތުގަ 2012 ވަނަ އަހަރު ބޭނުން ކުރަމުން މިއަދާ ހަމަޔަށް މި ކުރި ދަތުރުގަ އަޅުގަނޑުމެންނަށް ގާނޫނީ ބާރުވެރިކަމެއް އީފާހަކަށް ހޯދައެއް ނުދެވުނު. ދެން މި ކާޑު އުފެދިގެން އަންނައިރު މިއަށް ކިޔާނީ އީފާސްތޯ، މިއަށް ކިޔާނީ ކޮން ނަމެއްތޯ، ދެން އަޅުގަނޑުމެން ނިންމަން. އެހެންނަމަވެސް، އެ ޗިޕަށް ރެކޯޑު ވާނެ ހުރިހާ ރައްޔިތުންގެ މައުލޫމާތު އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަން ކުރުމުގެ ނިޔަތް މި އޮވެގެން ދިވެހި ރައްޔިތުންނަށް މި ލުއިފަސޭހަކަން ހޯދާ ދިނުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް މަސައްކަތް ކުރަމުން މި ގެންދަނީ މި ސަރުކާރުން. އިއްޒަތްތެރި ރައީސް، މި ބަހުސްގަ ވާހަކަ ދައްކަމުން ދިޔައިރު ބައެއް ފަރާތްތަކުން ވިދާޅުވީ އެސްޓޯނިއާގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އެސްޓޯނިއާއަކީ ޑިޖިޓަލް އައިޑެންޓިޓީގެ ސަބަބުން އަހަރަކު އެ ގައުމުގެ ޖީޑީޕީގެ 2% ސަލާމަތްކުރާ ގައުމެއް. މި ލުއިފަސޭހަކަން ރައްޔިތުންނަށް ހޯދައިގެން އެބޭފުޅުން އެ ގައުމުގެ ޖީޑީޕީގެ 2% އެބަ ސަލާމަތްކުރޭ. އިއްޒަތްތެރި ރައީސް، ހިންގަވާ އަޅުންމެން ނަޒަރު ހިންގާލަމާ، މި ދުނިޔެ، މި ކާޑަށް އަޅުންމެން ހިޖުރަ ކުރާ ހިސާބުން އަޅުންމެންނަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި ލިބޭ ލުއިފަސޭހަކަން. އިއްޒަތްތެރި ރައީސް، ސިންގަޕޫރުގެ ސިންގްޕާސް، ސިންގަޕޫރުގެ ސިންގްޕާސްގެ ނިޒާމަކީ ދައުލަތާ އަމިއްލަ ވިޔަފާރިތަކުގެ މެދުގަ އިތުބާރު ގާއިމްކޮށްދީފައިވާ ނިޒާމެއް. ރާއްޖޭގެ ބޭންކިން އަދި ފައިނޭންސް ދާއިރާ ހަރުދަނާ ކުރުމަށް މީ ކޮންމެހެން ވެސް މުހިއްމު އަދި ބޭނުންތެރި ކަމަކަށް ވެގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކަންބޮޑުވަނީ މި ނިޒާމް، ވޯލްޑް ބޭންކަށް މި މީހުން މަކަރު ހަދާތީ، އެމްޑީޕީގެ މި ބޭބޭފުޅުން. ވޯލްޑް ބޭންކުގަ މިއޮތީ ތިމަންނަމެން ރާއްޖެ ޑިޖިޓަލް ކުރަން ތިމަންނަމެން ބޭނުމޭ ކިޔާފަ، 3 ޖުލައި 2022ގަ 154 މިލިއަން ރުފިޔާ ނަގައިގެން މި އުޅެނީ. ކޮންމެސް ބަޔަކު ކައިފި މި. އެހެންނަމަވެސް، ދިވެހި ރައްޔިތުންނަށް އެބަ ސާފުވާން ޖެހޭ މީގައި މި މީހުން ހަގީގީ މާނާގަ ކުރިތޯ. އެމްޑީޕީ ވެރިކަމުގައިސް އެބައޮތް މިކަން ކުރުމުގެ ވިސްނުން. އެހެން ވެގެންތާ ދުނިޔޭގެ ބޭންކާއެކީގަ އެއްބަސްވުންތައް ހަދައިގެން ލާރި ހޯދާނީ. އެހެންނަމަވެސް، ކުރީ ކޮން ކަމެއްހޭ؟ ޑޮކްޓަރ ޝަމްހީދުމެން އޭރުވެސް ތިއްބެވި ހަމަ. މައުރޫފް ޒާކިރުމެން ވެސް ހަމަ ތިއްބެވި. އިއްޒަތްތެރި މެމްބަރު މި ޒިޔާދުމެން ވެސް ތިއްބެވި. ހަމަ ރައްޔިތުންގެ މަޖިލީހުގަ ހަމަ އަތްޖަހަން ތިއްބެވި. އެކަމަކު ވީތަނެއް ނެތް. އެ ލާރި ވީތަނެއް އަޅުމެން އެބަޖެހޭ ހޯދަން. މި ސަރުކާރަށް އަޅުން ގޮވާލަން. ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން، ޑިޖިޓަލް ރާއްޖެއަކަށް މި ރާއްޖެ ބަދަލުކުރުމަށްޓަކާ ވޯލްޑް ބޭންކުން ނެގި ލާރި ވީތަނެއް ހޯދަން އަޅުން މި ސަރުކާރަށް ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، މީ އީ-ވޯޓިންނަށް ދާން ކުރާ ކަމެއް ނޫން. މި ދިވެހި ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ހޯދަދިނުމަށް ކުރާ ކަމެއް. މި ކާޑު ވުޖޫދުވާ ހިސާބުން އިރާދަފުޅު ކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ޕޭޕާލެސް ރާއްޖެއަކަށް މި ރާއްޖެ ބަދަލުވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ އުއްމީދަކީ ޓެކްނިކަލް ސުވާލުތައް އަޅުގަނޑުމެންގެ މެދުގަ އޮންނަ އުފެދޭ ކަންކަން މި ބިލުގެ ދިރާސީ މަސައްކަތްތައް ކުރެވެމުން ދާއިރު ކޮމިޓީ މަރުހަލާގަ ކުރުން. އަދި ބިލަށް އިތުރަށް ގެންނަން ޖެހޭ ފުރިހަމަ ކަމެއް ގެނެސްގެން، ދިވެހި ރައްޔިތުންނަށް އެންމެ ލާބަ ޔާ މަންފާ ލިބޭނެ ގޮތަކަށް ކޮމިޓީ މަރުހަލާގަ ކުރިއަށް ދިޔުން. އިއްޒަތްތެރި ރައީސް، އަޅުން ނިންމާލުމުގެ ކުރިން ވެސް ހަމަ ދަންނަވާލަން ބޭނުން، ޑިޖިޓަލް ސިޓީއަކަށް މާލެ ސިޓީ ބަދަލުކުރަން ރައީސް މުއިއްޒު މޭޔަރަކަށް ހުންނަވައިގެން ކުރި މަސައްކަތުގެ ނަތީޖާ މިއަދު މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ލިބިގެން ދާނެ. މާލެ ސިޓީ ކައުންސިލުން ހޯދާ ހިދުމަތްތަކަށް އެދޭ އިރު، އިއްޒަތްތެރި ރައީސް، މިއަދު މާލޭގެ ކޮންމެ ރައްޔިތަކަށްވެސް މާލެ ސިޓީ ކައުންސިލުން ހިދުމަތެއް ހޯދަން އެޕްލައި ކުރާ ހިސާބުން އެނގޭނެ އެ މަސައްކަތެއް ނުވަތަ އެ ރައްޔިތު މީހާ އެދޭ ކަމެއް މިހާރު އިނީ ކޮން މަރުހަލާއެއްގަތޯ. އެޕްލައި ކުރާ ހިސާބުން ރިސީވް ވެއްޖެކަން، މިވެނި ޑިޕާޓްމަންޓަކަށް ޕާސް ވެއްޖެކަން، ހުއްޓޭ ހިސާބުވެސް އެނގޭނެ އިއްޒަތްތެރި ރައީސް. މާނަޔަކީ ކޮރަޕްޝަނަށް ހުޅުވިފަވާ ދޮރުތައްވެސް މިހާރު މިދެންނެވި މަރުހަލާތަކުގެ ތެރެއިން ވާނީ މަދުކުރެވިފަ. އަޅުން މިދެންނެވި ރައީސް މުއިއްޒު މޭޔަރަކަށް ހުންނެވިއިރުގެ ވާހަކަ، މިއަދުގެ ހަގީގަތެއް ނޭނގެ. އެހެންނަމަވެސް އެ ނިޒާމު ގާއިމްކޮށްފަ އޭރު އޮންނާނީ. އިއްޒަތްތެރި ރައީސް، މިދެންނެވި ގޮތަށް އެއްކަލަ ކަރުދާސް ބޮނޑި ހިފައިގެން މާލެ ސިޓީ ކައުންސިލަށް ހިދުމަތް ހޯދަން ދާ ދިޔުން ނިމިގެން ދިޔަ އިއްޒަތްތެރި ރައީސް. މޭޒު ދަށުން ކުރާ ކަންތައްތައް ނިމިގެން ދިޔަ އިއްޒަތްތެރި ރައީސް. ޑިޖިޓަލް މާލެއަކަށް މާލެ ސިޓީ ބަދަލުވި ހިސާބު. އެހެންނަމަވެސް، މިއަދު އެކަންކަން އޮތް ހިސާބެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެން ވީމަ، ގާނޫނީ ބާރުވެރިކަމެއްގެ ތެރެއިން ދިވެހި ރައްޔިތުންގެ އައިޑެންޓިޓީ ކާޑު ޑިޖިޓަލް ކުރަން މި ޖެހެނީ އިއްޒަތްތެރި ރައީސް. މި ބިލުން ބުނެދެނީ އެގޮތް. އަޅުގަނޑުމެންގެ ނިޔަތް ވަރަށް ސާފު، ދިވެހި ސަރުކާރުގެ ނިޔަތް ވަރަށް ސާފު. އަޅުގަނޑުމެން ތަންތަނުން ފައިސާ ހޯދައިފިއްޔާ، ނުވަތަ ބެންކަކުން ވިޔަސް އަދި ދުނިޔޭގެ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނަކުން ފައިސާ ހޯދިޔަސް އެކަމެއް ހޭދަކުރާނީ މި ސަރުކާރުން އެ ކަމެއް ކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތް ހަގީގަތަކީ މިކަން ވެސް ކުރަންށޭ ކިޔާފަ ލާރި ނަގާފަ މިކަން ވެސް ނުކޮށް އޮތްކަން. އަޅުގަނޑުގެ އިހުލާސްތެރި އެދުމަކީ މި ބިލު ދާ ކޮމިޓީގެ ތިއްބަވާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ދިވެހި ރައްޔިތުންނަށް އެންމެ ލާބަޔާ މަންފާ ލިބޭނެ ގޮތަށް މި ބިލުގެ މަސައްކަތްކޮށް ނިންމާ ގާނޫނަކަށް ވެގެން ދިޔުން. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް އިއްޒަތްތެރި ރައީސަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފަ މިއޮތް ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އެހެންނަމަވެސް މި ބިލާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކިއިރު ޖުމްލަ ގޮތެއްގަ ހުރިހާ މެމްބަރުންހެން ހާއްސަކޮށް ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން ފާހަގަކުރަމުން ގެންދިޔައީ މީގެ ސަބަބުން ހިދުމަތްތަކަށް އަވަސްވެގެން އަންނާނެ. ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އެހެން ނަމަވެސް އަޅުމެންނަށް ލައްކަ ގާނޫނު ހެދިފަ އެބަހުރި މިހާރުވެސް މި ރާއްޖޭގެ. އިއްޒަތްތެރި ރައީސް، ހިދުމަތުގެ ވާހަކަ އަޅުމެން ދައްކާއިރު، އޭދަފުއްޓަށް މިދިޔަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު ގެނައި ޑޮކްޓަރުންގެ ޓިކެޓު ލާރި އަދިވެސް ނުލިބިގެން މިއަދާ ހަމަޔަށް ދަންދެން ފިނޭންސަށް ލިޔެ ލިޔެ ހުންނަނީ. ގާނޫނެއް ހެދިފަ އެކަމަށްވެސް. އެ ހިދުމަތެއްގެ ވާހަކަ އަޅުމެން ދައްކަނީ. ގާނޫނަކުން އަޅުމެން ޖިންސީ ކުށުގެ ގާނޫނު މި މަޖިލީހުން އުފައްދާފައި ގާނޫނެއް. ލާޒިމް ކުރޭ ރޭޕް އެވިޑެންސް ކިޓް ރާއްޖޭގެ ސިއްހީ ހިދުމަތްދޭ ހުރިހާ ތަނެއްގަ ހުންނަން ވާނެ. މިއަދާ ހަމަޔަށް ހުރި ހުޅުމާލޭގެ 2 އަހަރުވީ. މި ފެންނާކަށް ނެތް. މި ގާނޫނަކުން ހިދުމަތް އަވަސްކުރަން ކުރެވިފަ ހުރިހާ ކަންކަމުގެ ވާހަކަ، ކުޅުދުއްފުށީގެ ވާހަކަ އެބުނީ އައިޑެންޓިޓީ ނެޓް މި ފެނުނީމަ، ކާޑު ދައްކާލީމަ ހުރިހާ ހިދުމަތެއް ފެންނާނެ. އިއްޒަތްތެރި ރައީސް، ހާލަތު ހުރިވަރަކީ ކުޅުދުއްފުށި ހޮސްޕިޓަލުން ކޮވިޑް ޓެސްޓެއް ނެހެދޭ މިހާރު. މިއަދު ހާދާލުގެ ސިއްހީ ހާލިފް، އުތުރުގެ ސިއްހީ ހާލަތު ހުރި މިންވަރަކީ ކިތަންމެ އަޅުމެން 2.0އަށް ދިޔަސް އަޅުމެން މިތިބީ މި ހާލުގަ. މިއަދު ދުށީމެއްނުންތޯ އަޅުމެން ވަޒީރެއް. އިއްޒަތްތެރި ރައީސް ވިސްނަވާބެ، އެ ވަޒީރަށް 2.0 ކިހިނެއްތޯ އަޅުމެން އަޅާނީ؟ އަޅުމެން ސާފު ސުވާލެއް މި ކުރަނީ. ކޮބާހޭ ފެރީ މިހާރު ކެންސަލް ވަނިއްޔޭ މާ ގިނަ. ޖަވާބު އާގޮތް އިއްޒަތްތެރި ރައީސަށް އަޑުއިވޭނެ. އެ މި ވަޒީރުންނަކަށް 2.0 ނޭޅޭނެ. އިއްޒަތްތެރި ރައީސް ނޭޅޭނެ. މީހާގެ މައުލޫމާތު އަދި އިނގުމަކުން ނުވޭ އިއްޒަތްތެރި ރައީސް. މިއަދުވެސް ކުޅުދުއްފުއްޓަށް ދައްކާ ޑޮކްޓަރު އޮޕަރޭޝަނެއް ކުރަންޏާ ތިއޭޓަރު އެތާ ހުންނަނީ. ދިއްދޫގެ ހޭނައްތާ ޑޮކްޓަރު އެހެރީ. ސާޖަންޓް ހުންނަނީ ފޮނަދޫގެ ޝަވިޔަނި. އެ ހާލަތުގަ އަޅުމެން މިތިބީ. މީކަށް ތާއީދު ނުކުރަނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. މީގެން މި ނުކުންނަ ނަތީޖާއެއް ނުނުކުމެ ވިދާޅުވި ޕޭޕަރލެސް ގައުމަކަށް ގައުމު ވާއިރު ރައްޔިތުން މިތިބީ ރުފިޔާ ލެސް ވެފަ. ނެތް ގައުމަކު ރައްޔިތުން ފަގީރުވެއްޖެ، ޖީބަކު އެއްޗެއް ނެތް. ހަމަ ގާނޫނެއްގަ ލިޔެފަ އޮންނާނެ މަސައްކަތްކުރާ ކުންފުނިތަކަށް ވަގުތުން ފައިސާ ދޭންވާނެ. މުއްދަތެއް ޖަހާ ނުދޭ އިއްޒަތްތެރި ރައީސް. ބަލި ކުދިންނަށް ހާއްސަކޮށް ތެރަޕީއަށް އެ ބޭނުންވާ ތެރަޕީ ލާރިކޮޅު 3 މަސް ދުވަހުން ދޭންޖެހޭނެ. 6 މަސް، 9 މަސް ވާއިރަށް ނުލިބިގެން އެތިބެނީ ކިއު ޖެހިފަ. އެމީހުންގެ ވެސް ޑިޖިޓަލް އައިޑީ ކާޑެއް އޮވޭ. ހަމަ އެ ނެތިގެންތޯ މިކަން ނުވެފަ މި ހުންނަނީ؟ އިއްޒަތްތެރި ރައީސް، އެއެއް ނޫން. މީ ކިތަންމެ މޮޅު ރީތި ވާހަކަތައް މީގަ ދެއްކިޔަސް އިއްޒަތްތެރި ރައީސް، އަޅުމެން ރައްޔިތުން މިއަދު އެތިބީ ހޭލާ މިކަންކަން ބަލަން. ކޮންކަމެއްތޯ ފަސޭހަ؟ އިއްޔެ ހެނދުނު ގެރެންޓީއާއެކު ނިދަނީ މާދަމާ ކުޅުދުއްފުއްޓަށް ދާއިރު އާރްޓީއެލް އޮންނާނެކަން، މިއަދަކު ނެތް. ހަމަ 2.0 ނެތީމަ. ދެން މިކަން ކުރަން ތަންފީޒު ކުރަން އަޅުމެން މިގެންނަނީ ސައީދުމެން. ސާފު ސުވާލެއް ކޮށްލީމަ 15 ދުވަހުގަ އަންނަން ޖެހޭނެ ކަމަށް ގާނޫނެއްގަ ލިޔެފަ އޮންނަ އިއްޒަތްތެރި ރައީސް. 60 ދުވަސް ފަހުން ވަޑައިގެން ވިދާޅުވެން އެއްވެސް ސުވާލަކަށް ޖަވާބެއް ނުދޭ. ދެން ތިބި ވަޒީރުން ވަޑައިވެސް ނުގަންނަވާ. މިހާރު ހަތަރު ވަޒީރުން އިސްތިއުފާ ދީފަ އަދި ބޭރުކޮށްފަވެސް ހިނގައްޖެ އަޅުމެންގެ ސުވާލުތަކަށް ޖަވާބު ނުދެވި. ދެ އަހަރު ފަހުން. ގާނޫނު ނެތިގެން ނޫން އިއްޒަތްތެރި ރައީސް މި ގައުމު ކަމެއް ނުވަނީ. މި ގައުމު ކަމެއް ނުވަނީ އިޚްލާޞްތެރި ވެރިން ނެތީމަ. އޮފު ކުރެވިދާނެ ވަރަށް އެއްޗެހި އަޅުމެންނަށް. އޮފު ކުރަން ހަމަ އަޅުމެން އެންމެ މަސައްކަތްކޮށްގެން އޮފު ކުރެވިދާނެ. އޮފުވެގެން ރައްޔިތުންނަށް ވީ ކޮން ކަމެއް ހެއްޔޭ؟ ރައްޔިތުން އެ ތިބީ ހިދުމަތް އޮފުވެފައި މިހާރު. ކޮން ދިމާއަކުންތޯ ހިދުމަތެއް ލިބެނީ؟ މި ކާޑެއް ނުލިބިގެން ހޭ މިވަރު ވެގެން މިއުޅެނީ އަޅުމެން. ހޮސްޕިޓަލަށް ދައްކާ ކިޔޫ. އިހަށްދުވަސް އެމްއާރްއައި ހަދަން ދައްކާލި މީހާ ބުނީ ތިމަންނަ ދެން ޖެހޭނީ ދެ އަހަރު ފަހުންނޭ. އެމްއާރްއައި ކިޔޫ ތަރުތީބުން ދަންޏާ. އެއީ އައިޖީއެމްއެޗުގެ މެޝިނު ހަލާކުވީ، އޭޑީކޭގެ މެޝިނު ހަލާކުވީ. މި ހާލެއްގަ އަޅުމެން މިއުޅެނީ. މި ހިދުމަތްތަކާ، މި އަވަސް ހިދުމަތުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ. މައިގަނޑު އެއްޗަކީ ހިދުމަތް އަވަސްކުރުން، ހިދުމަތް އަވަހެއް ނުވާންނުހޭ އިއްޒަތްތެރި ރައީސް. މި ވެރިންގެ ނެތޭ އިޚްލާޞްތެރި ނިޔަތެއް. ޑިޖިޓަލް ކޮށްގެން ނެތް އައިސް ނުލިބިގެން މިއަދު އުޅެނީ، މަސްވެރިން އައިސް ނުލިބިގެން. އެއީ 2.0 ނެތިގެންތޯ އައިސް ނުލިބިގެން އިއްޒަތްތެރި ރައީސް މިއުޅެނީ؟ 2.0 އެޅީމަ އައިސް އާދޭތޯ؟ އެއީތަ ސުވާލަކީ. އައިސް ނުލިބިގެން މަހަށް ނުފުރިފަ މީހުން އެތިބީ މިއަދުވެސް. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ މި ބިލަށް ތާއީދު ނުކުރަނީކީ ނޫނޭ، މި ގާނޫނު އޮންނަން ނުޖެހޭ ކަމަކަށް ބުނަނީކީ ނޫނޭ. އެހެން ނަމަވެސް އަޅުމެން މެމްބަރުން މިދައްކާ ވާހަކަޔަކާ މިޔަކާ ހަމަ އެއްވެސް ގުޅުމެއް ނެތް. އުޑާ ބިމާހާ ތަފާތު. އަޅުމެން މޮޅު ވާހަކަ މިތާ ދައްކަނީ މީ ރައްޔިތަކަށް ހިދުމަތެއް އަވަސްވާން އެއްވެސް ގޮތެއް ނެތް. ވިއްޔާ ވަނީ ދަތި. ކުރަންޏާ ކުރަނީ ނޮހޮރުއްޕާން ޖެއްސުން. އިތުރު އެއްވެސް ކަމެއް ސަރުކާރަކުން އަދި މިއަދާ ހަމަޔަށް އިއްޒަތްތެރި ރައީސް ރައްޔިތުން ފަރާތަކުން ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެވިފައެއް ނެތް އިއްޒަތްތެރި ރައީސް. މި ފެންނަން އޮތް ހަގީގަތް. ދެން އަޅުމެންނަށް މިތާގަ ގޮތްގޮތަށް ވާހަކަ ދެއްކި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ދެން އިތުރަށް އެއްވެސް ބޭފުޅަކު ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންފާ ނެތުމާ އެކީގަ، މިހާ ހިސާބުން އަޅުގަނޑު މި ބިލުގެ ބަހުސް ނިންމާލާނަން. މި ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. މިހާ ހިސާބުން މި ބިލުގެ ވެސް ވޯޓަށް އަހާ ގަޑީގަ ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަން. އެޖެންޑާ ނަންބަރު 9، ވޯޓަށް އަހަން ހުރި ކަންތައްތަކަށް ވޯޓަށް އެހުން. 9.1، ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓުން ނިންމާ ހިސާބަށް ގޮސްފަވާ ކަންކަމަށް ވޯޓަށް އެހުން. ވޯޓުގެ ބިލު ޖެއްސެވުން އެދެން. އަދި މި ހުރިހާ ބޭފުޅުން ކާޑުތައް ޗެކް ކޮށްލެއްވުމަށް ދަންނަވަން. މި ހިސާބުން އަޅުގަނޑު ވޯޓަށް އަހާނަން. ސަރުކާރުގެ ފަރާތުން ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެވަޑައިގެން ތިއްބެވި މެމްބަރުންގެ އަދަދު 52، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 49، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 49، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25. އެހެންކަމުން މި ބިލް ފާސްވެއްޖެ. އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާކުރުމަށް އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދެވަނަ ވޯޓު، ސަރުކާރުގެ ފަރާތުން އަލިފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއް ލަތީފް ޢަބްދުއްރަޙްމާން ހުށަހަޅުއްވާފައިވާ ޑިޖިޓަލް އައިޑެންޓިޓީގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 53، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 52، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ މެމްބަރުންގެ އަދަދު 0، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 52، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން މި ބިލް ފާސްވެއްޖެ. އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. މަސައްކަތެއް އޮތް ނަމަ، ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 7 ޖުލައި 2026 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 00 ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.